ভাই, এন্ট্রিটা ভাই। ওকে, আউকা সামনে আইন। ভাই, যে পিছে পড়ি যাইন, পড়ি যাইন যেন। আফাও যে পিছে পড়ি যাইন, পড়ি যাইন যেন, সমস্যা নাই। সব আইরা ক্যামেরা। ভাই, নরমাল আউকা, নরমাল আউকা। ওলা না। ওকে। তো দুই সাইডে দি পাঠিয়ে দিলে এটা আমার না। এটা গান ছাড়ি যাচ্ছে, এটা লইয়া। ভাই, এই সব। পারবা না? হ্যাঁ। তারা পারবা নি? ভাই, তো নাচবা। গান তো গাও, গান এটা ছাড়ি দিন। আরে ভাই তো। এ মুন্না, এ মুন্না, ওই। ও সাইডে আইও। আরে কই, ওখানে শাহেদ ভাই নাম বলো, শাহেদ ভাই। আচ্ছা, ও ভাই, ও ভাই। তোর অটোই। তুমি ও দুইটা কই যাও। জাস্ট খালি উলি দিয়া। আমার তো পাইতে না, আমি যাইতো না, একটা ইয়ে হামাই গেছি, কিন্তু বাড়াইতে পারতো না। এটা তো আমি আগে আইতাম না। আমি বুঝার হলো বে, আমরা আইছিলাম একটা গায়ে হলুদ দেবো, কিটা? আরাম। বাদ দাও, তুমি তোমার দিও প্রোগ্রাম তুমি চালাও। তোমার প্রোগ্রাম তুমি চালাও। রাইত দিয়ে মানুষ বই থাকো। ওকে, নো প্রবলেম। দেন, এটা না, আপনার ভাইও না। লাইট ঘুরা, লাইট ঘুরা। লাইট ঘুরা বা। আচ্ছা, আপনারা পাঁচজন একটু দুইটা ঘুরাও, দুইটা ঘুরাও, দুইটা ভাই। লাইন জো করিয়া না, ওলান রে, ওলান ধরিয়াও, ঘুরাই দিয়া। আমি কই, যে ফুটাইবা না, তারা দুইজন গ্যাপো ঢুকুক, আর দুই গ্যাপো দুইজন। মাঝখানো, মাঝখানো। আপনি ও ভিতরে নাই, তারা ভিতরে। এ কই যায়? আছে একবার, না, কই দিও না তোমার। লো। আপনারা একটু আগুয়াইন না। বেশি। বা, লাইট মারো। আপনি একটু করলাম সামান্য, ঠিক আছে, ওকে। ওকে, সবাই সামনে, সবাই ফলো, প্লিজ। ভাই, রেডি নি? আমি কওয়া মাত্র কিন্তু মারবা, এক আটা টাইম, বেশি না। না। লাইট ঠিক আছে, লাইট। ভাই, আউকা সাইন, রেডি নি আপনারা? মারুকা সাইন। এই আউকা। আউকা, সামনে আটি আটি আইন। ইজিলি, আও। আপনারা স্টপ থাকুন। ও, ভাই, আউকা। নিচ থেকে একটা বই আছে। একটু পিছে যাই। আর আছে নি একটা? এমনি আছে নি আর? ও আবার সেম আইব। আরে, পিছে করো। সেই, সেই। না, এগু ক্যাপসুল না, এগু ট্যাবলেট। না, ক্যাপসুল, এই ট্যাবলেট। না, এগু ক্যাপসুল না, বেশি না। ও, আপনারা তো চুপ করে। ওকে, ভাইয়া, ওকে, সাইন। রেকর্ড চলে, রেকর্ড। এখন না, এখন না। বইন, আপনি সুজন। ঘুরাই নিতাম নি। ভুল বানাইলা আমার আর। কে ধরছে? না, না। ভাঙনা রয়ে যাবে। ভাই, ভাই, লাইট ঘুরো, ঘুরো, হটা ঘুরো, হটা ঘুরো। হয়, চলের। পাঞ্জাবিটা মাঝে কাটেন ভাইয়া। ওকে। আপনি আগুক্কা সামনে। ও লাইটটা একটু ক্লোজ করো, ও লাইটও ক্লোজ করো, ও লাইটও ক্লোজ করো। ভাই, আইও ভাই, ও লাইট ক্লোজ করো। ভাই, টি টেবিল গেছেন তা তো স্টেজে, টি টেবিল তো তাড়াতাড়ি আপনারা শেষ করি। আমি আমার কাম করবো। টি টেবিল গেছেন স্টেজে তো। গান করো না কেন, মোবাইল থেকে, তোমার মোবাইল থেকে। আলী ভাই। আলী ভাই। হ্যাঁ, সামনে দিন। না, ও ভাই, হরক্কা। একটা দেন, একটা দেন, ভাই। ও একটা ওখানে রাখেন, বাদে লাগলে আমরা আনবো, একটা। আর ওটা না। আচ্ছা, গিয়া থাল গেছেন লইয়া যাও, প্লিজ। এক হয়ে গেছে। একটা কেস আছে। তাল লইয়া যাউক্কা। ঠিক আছে। ও যাবি ও। ঠিক আছে। আপনারা একটু যাইন না, সেলফিটা একটু বাদে ধরেন। মুরব্বী অকলর গাইল আমরার হুনা লাগে, আপনারার নায়। ও একটু কেক, থাল লইয়া যাউক্কা, যাউক্কা। সব দোষ ক্যামেরাম্যান। ইগুয়ারে না আনলে হইল না। সব দোষ। সবাই ভালো লাগে। প্রিয় ভিউয়ার্স, আপনারা দেখছেন আমরা সিলেটের গুজারখলা থেকে আপনাদের জন্য এই লাইভটি আমরা দিচ্ছি। আপনারা অবশ্যই দেখবেন, আপনারা অবশ্যই আপনাদের ভালো লাগবে, ভালো লাগাটাই এই সার্থক। আউক্কা। লাইভ নিবা? হয়। কোন দিব? আস্তা ফেসবুক না? না, এগুলো YouTube, YouTube. YouTube channel কিতা? সিলেটের ম্যাগাজিন। দেখেন, সিলেটের ম্যাগাজিন। প্রিয় দর্শক শ্রোতা, আপনারা দেখছেন, আপনারা জানেন, 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদের সম্মানিত সভাপতির বড় ভাইয়ের ছেলে, আপন ভাতিজা, ভাতিজার বিয়েতে আমরা আছি এবং বর যিনি, তিনি আমেরিকা থেকে এসেছেন। ওনার এই ভিডিওটি আমরা করছি। যে first time cake লইয়া ও কোনা তো টুকু। না, যাও কাকি। আপনারা একটু পিছে দেখো ভাই। আপনি ওই চেয়ারে বউক্কা ভাই, ওই সাইডে চেয়ারে বই। লাইভ চলে। এমন না? আপনি একটু পিছে দেখবেন। হয়, হয়, তুমি দৌড়তে হয়। Please, video. এটা কিতা? ভিডিও করা যায় না। হ্যাঁ? নাম কইতা পারো না নি? ভাই, ও চেয়ারে বসো। আমি, আমারই দুজন। এই যে একটা লাইট লাগলে আমার। থাকবে, হ্যালো। আপনার ছবি লইল কা? আমি তো সামনে আইন না। ও কোনা দুটো, ওবা যায়। যেমন যেন আসিয়া খালি কেক ফালে। সাবধানে উঠিও, দেখিও। আচ্ছা, আচ্ছা, ওকে, লাইটটা ঘুরাই মানে, ও, অন্য তো, ওকে। ও, কেকটা না। আপনার উঠো তো, উঠো তো। আমরা বুঝছি, নষ্ট করে দিল। ভাই, আমরা ইস্যু উঠো, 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 উঠো। আচ্ছা, উঠো, উঠো, উঠো। এ নাই ভাই, এ নাই ভাই, এ নাই ভাই। ও, কোনাতে? সহজ না। ও, কোনাতে ভাই? আরো ভাই হরেন, আরো ভাই হরকা। ও কেকটা ধরি, ও ফটোর দিকে তো যান। আপনারা নার্ভাস অইন না যেন, একটু পিছে থাকা সামান্য। আপনি সুযোগ, ও বাইর দিকে মুভ। ভাই, আপনি সুযোগ দাও। ওকে। ওকে। ও, আপনারা আউকা ভাই, আটি আটি। হ্যাঁ। যে মাতবানে পরে আইও, আটি আটি। ও, আপনি ওবায় ঘুরুক্কা গিয়া, বাইর দিকে যাউক্কা। আর আপনি অন্য জাগাত থাকি যাবা। ওবায় যাইন না, ওবায় যাইন। ওবায় না, ওবায় না। ওদিকে যাউক্কা, ওদিকে। ও, ওদিকে যাউক্কা। যাউক্কা। ও, অখন লম্বা করি লাইন আপ করিয়া রাখইন। ও রাখউক্কা। রাখইন। ও। ভাই, একটু আগেন, সামনে আগেন। ও ধরইন, দুই বোনে একটু ধরইন, কেকটা ধরইন। আপনিও ভাই হরইন, ভাইয়ার ফেস উঠেছে। আপনি একটু নিচে হইন। ধরইন না, ধরইন। ওকে, ধরি আছে। ওকে। দুইজন দুই বায় উঠউক্কা চাইন, তাল লইয়া। আমার ওজন ভাই, আমি আগে যাই, আমার হাত ছিড়ি যায়। তাল, তাল। ভাই, তুমিও ওবায় যাও। তুমিও ওবায় উঠো গিয়া, ওবায় উঠো, যাও, উঠো গিয়া। তুমিও মাথা যাও। আর তুমিও মাথা যাও। তুমিও সিটি দিও। ওবায় যাও, ও না যাও তুমি। দুইজন এক লগে আইও, আইয়া দুই সাইডে রাখি আমরা কাছে আইও, হ্যাঁ? ওকে, আসেন। অত সময় দেখছি না। ওকে, আইও। আরো দুইজন যাও, আস্তে আস্তে যাও। তোমার জায়গা আমরা করবো না, তুমি যাও। ভাই। উঠো, উঠো। ও ভাই, উঠো, ভাই, উঠো। হালকা হালকা লইলিও। ও, তুমিও সাইডে যাও ভাই। ও, তো হইছে, ও। আরো, আরো। ওকে, যাও, স্যার। আসেন, তুই যা না। ও, তুই, ও, তারার লেভেল থেকে। পারফেক্ট। বাদ বাকি যারা, এরা সব। ওকে, ও নিচে রাখি আইও, নিচে রাখি আইও। ও বাদে আরো দুইজন যাউক্কা। ও ভাই, যাও না, বাদে আরো দুইজন যাও। বেজান দাও, বেজান দাও। জোড়া মিলাই মিলাই দিতে হবে। আর নাই তো, আর নাই। মহিলা দাও। না, এটা লাগবে। ও। ভাইয়া কইছিলাম, ভাই, মাইনষে বাবা না, গেছেন নি মানুষ? কেউ আছেন নি পিছে? কেউ আছেন নি পিছে? আপনারা দুইজনে ভাই আছেন। দুইজন দুই সাইডে যাও। আপনি ওই সিঁড়ি মুখে উঠে যান। ওকে, একটু খুললাম, একটু অন্য থাকেন, অন্য থাকেন। দুইজন আইবা কিন্তু এক লগে। ওকে, ওকে, লাইট একটা বন্ধ হয়ে গেছে। হ্যাঁ, যাউক্কা। ওকে। ঠিক আছে, একসাথে, একসাথে। ও, রাখি আছে, ইয়ো দরিয়া। ও, দরিয়া চাও। ভাই, একটু বিলকিস আসি মারো। গুড। চাও, সামনে চাও, সামনে। বাইরে বিলকিস আসি। ও, রাখো কা। ভাই আছে। ওকে। ওকে। ঠিক আছে। এখন দুই সাইডে যান। নইলে ভাই, আমার বেজার হইয়া বলতাম না। না, বুঝলো, বুঝলো। ওই, ওই যাউক্কা। ঠিক আছে। পুরা ডায়লগ। ঠিক আছে। না, না, ভাই। তুমি মুরব্বি মানুষ, বাবা, উঠিয়া কিতা? উপরে, উপরে। ও, দিয়ে দাও। ও, তাল গাছের নিচে লামাই আছে, উপরে ভাই। উপরে, উপরে। সাইড থেকে আইবা। ও, কোন নিচে লামাই? দুইজন। ও ভাই, কোন থাকুক ভাই, কোন থাকুক, দেওয়া পড়ো ভাই। ও, টেবিলের উপরে। দেখুন, দেখুন। হ্যাঁ। এসে বা মুরব্বি। একটু করলাম, করলাম ওই। ওই। আরো বেক, আরো বেক হইন। পিছে দেখো। আরে পিছে, ও। যে আটি আটি হইবা। ভুলে গেছেন। গতবার আছে। লাইট লাগাইও না রে বা। অন্য বড় সমস্যা। ওকে, যাউক্কা। আউক্কা। দুইজনে একসাথে। দাঁড়ান। ওকে। বাস, আউক্কা তো ভুলে গেছেন চাওয়াটা। তো মন ভালো লাগে। ঠিক আছে। ওকে, লামি। এই স্টেজে উঠে যাইব না। স্টেজে উঠে যাইব না। হ্যাঁ। চটপটি খাই দে। কার্ড আছে, কার্ড নিছিস নি? তো যা। না, আছে কয়টা? আমি একটু লাইভে উঠি। লাইভে উঠি, লাইভে উঠি। ও সেরাক ভাই, আসসালামু আলাইকুম। ভালা আছইন নি? কুনতা কউক্কা, বাংলাদেশর, এই যে আজকে আইলা, বাংলাদেশর প্রোগ্রাম করা, কিলা লাগের, কিলা এনজয় কররা? বাংলাদেশ তো নিজর দেশ, খুব শান্তি লাগে। হ্যাঁ। হ্যাঁ, নিজর দেশর উপরে আর শান্তি কুনুখানো নাই, বুঝলেন? হ্যাঁ, ওই যে প্রোগ্রামটা করি আর খুব ভালো লাগে, সবাই লইয়া যখন নাম্বার ইয়ার। কতদিন পরে আপনে বাংলাদেশো আইলা? আমি তো 5 বছর পরে আইছি। 5 বছর পরে আইছইন। এর আগে বিয়া করাইছইন নি আপনার বাচ্চা কাচ্চারে বাংলাদেশো? আমার খুড়ি বিয়া দিছে। বাংলাদেশো? চাইলে তো অনো দিতা পারতা, বাংলাদেশো দেইন কেনে? না, কিন্তু এলা ভালো হয় না। আত্মীয় স্বজন নাই তো। আত্মীয় স্বজন নাই। কত বছর অইছে আপনার বাইরে? বাইরে আমার 16 বছর। 16 বছর অই গেছে। তো 16 বছরে কবার আইছইন দেশো? দেশো কতবার আইছইন? দেশে আইছি তিনবার, পাঁচবার। পাঁচবার আইছইন 16 বছর। তো দেশর প্রতি টান আছে? একলাই আইছি পাঁচবার। একলাও পাঁচবার আইছইন। তো দেশর প্রতি টান আছে? টান আছে, আমি যাইতাম পারি না। আচ্ছা, আচ্ছা। ভালা আছইন নি? তো মোটামুটি আমরা বাংলাদেশে এখন যে পর্যায়ে দেখরা বা বিয়া শাদী করাইতা পাররা, দ্রব্যমূল্যর দাম, এই বিষয়ে আপনার বক্তব্য কিতা? দ্রব্যমূল্যর দাম তো বাড়ায়। হ্যাঁ। ভালা আছইন? দ্রব্যমূল্যর দাম তো বাড়ায়, বাড়াইলে কি দেখবো, এর বাদে নিজের দেশো ওটাও শান্তি লাগে। শান্তি লাগে। বাড়ার বাদে চিন্তা করি না। আপনারার সরকার থাকি যেটা সুযোগ সুবিধা পাওয়ার, আপনারা পাইরা নি একটা? সরকারর উপরে আপনারা সন্তুষ্ট নি যে প্রবাসী অকলরে যে ধরনর সুবিধা দেওয়ার দরকার বা তাদের নিরাপত্তার যে বিষয়টা, এই বিষয়ে আপনারার কিছু কওয়ার আছে নি? এগু যেলা কর সরকার ইলা দেয় না, দেয় না। ইলা অন না। ওই তো মুখে মুখে ওই, কিন্তু কার্যকর হয় না। আরও কিছু নিরাপত্তার দরকার আছে। হ্যাঁ। তো যাই হোক, আমরা আজকে যার ছেলের বিয়া, তাইন দেশে খুবই ভালোবাসইন এবং দেশো আনিয়া আত্মীয় স্বজনরে লইয়াও, এর আগে মেয়ে বিয়া দিছইন, এখন ছেলে বিয়া দিরা। হ্যাঁ, সিলেট এয়ারপোর্ট হয়রানি করা হয়। যাই হোক, এর আগে অনেক প্রবাসী অকলে আমরারে এখানে সাক্ষাৎকার দিছইন যে প্রবাসী অকল দেশো আওয়ার লগে লগেউ যেন তারার একটা কার্ড দেওয়া হয় সরকারিভাবে, যাতে কুনু জাগাত হয়রানি না অওয়া যায়। অনেক প্রবাসী অকলে এর আগে আমরার গেছে দাবি করছিলা যে প্রবাসী অকল দেশো যখন আইবা, এয়ারপোর্ট ঢুকার সাথে সাথে সরকার থাকি যেন একটা কার্ড দেওয়া হয়, যে কার্ডর দ্বারা সরকারিভাবে পুলিশি বা যে সব ধরনের সহযোগিতা পাওয়া যায়। কার্ড দেখলে বুঝতে পারে যে সরকারে স্বীকৃতি দিছে প্রবাসী অকলরে। ওই ধরনের একটা কার্ডর প্রয়োজন তারা দাবি করছইন। এটা অইলে কিলা মনে করইন আপনারা? বিশেষ করে সিলেট এয়ারপোর্ট খুব অসুবিধা করে। সিলেট বা ঢাকা, সব জায়গা, হ্যাঁ, সব জায়গা আমরা তাইলে আপনারা ওটাও চাইরা যে, যে দেশো পয়লা ল্যান্ড করবো বিমান, ও দেশো সরকারি একটা কার্ড দেওয়া হোক, যাতে এরা কোনো ধরনের হয়রানির শিকার না হইন। এবং কার্ডর মাঝে একটা নম্বর থাকতে হইব, যে নম্বরে যদি হয়রানির শিকার হইন, লগে লগে কল করতে পারবা। ও দাবিটাও তো অইলে ভালা অইব না নি? ও যাই হোক, এয়ারপোর্ট যেলা হয়রানি হই না। হ্যাঁ। বা আমরা জিনিসপত্র যত আনি, ওটা ঠিক মতো পাই, ওটা একটা ব্যবস্থা নেওয়া। ব্যবস্থা নেওয়া। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা জানেন যে অধ্যুষিত সিলেট, সিলেটে প্রবাসী বেশি এবং সিলেটের প্রবাসীদের কারণে সরকার কোটি কোটি টাকা রাজস্ব আয় পাচ্ছে প্রতি বছর। সেক্ষেত্রে সিলেটের এই এয়ারপোর্টের একটি বিষয় সবসময় উঠে আসে যে এখানে হয়রানি হচ্ছেন প্রবাসীরা, যার ফলে তাদের যে দাবিগুলো আছে, সেই দাবিগুলো আপনারা মেনে নেওয়ার চেষ্টা করবেন। না, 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 না। তুমি শেষ করি আর জিফরাত আহমদ ভাইরানি। শরীফ ভাই আর কেউ যাইবা নি? আয়, আয়। তারা দুইজন তুলি আবার। আরে, ও ভাই, তুমি দেন লাল পাঞ্জাবি আলা, ও ভাই, ও ভাই, না ঘুরাই, অনো বও না, এটা ছবি লই। ভাই, আলে। ইলা পাইবা নি, লাল পাঞ্জাবি সব পিন্দে একলগে, সব বনো একলগে। ও ভাই। লাগে রে বাম। একটু। কিন্তু প্রোগ্রাম শর্টকাট শেষ করি দিতাম, কিন্তু প্রোগ্রামটা কিলা সুন্দর অইতো, ইলা কেউ বুঝে না। আপনি কি করতে ভাই? ভাইয়া, আপনার আব্বুরে একটু ধরো তো। ভাই, আটটা একটু করে নেন আপনার আব্বু। একটু অফিসে নেন। লাইট বন্ধ হয়ে গেছে, বাগনা। দুইটা বন্ধ হয়ে গেছে। ওরা ফাড়া মারিচ্ছেন মনে হয় লাইটের উপরে। অনো তোমরারে আমি বারবার কইরাম, ও একটু আন্টিরে ধরেন। রইছে নি, রইছে। আচ্ছা। ওদিকে যাইবা। ভাই, হ্যাঁ, ইনশাআল্লাহ। ওকে, ওদিকে একটু। আচ্ছা, একটু অন্য রাখো। ওকে, face close. Very good. Smile please, ওদিকে। Very good. Smile. আল্লাহ, একটু মায়া দেন না নে বাইরে। মায়া দেউক্কা। ধরিয়া, আপনি আনলেন আর সামনে। ভাই, হাত আনলেন সামনে। ওকে, ও দেউক্কা। দেউক্কা। ওকে, ওকে। গুড। অইছে, ও, মামার আটটা পিছে নেউক্কা, বাইর পিছে একটু। খালার আটটা পিছে নেই। এমনি পিছে ফালাই রাখো, এমনি যে নিচে রাখো। ও। ও, ফেস একটু ক্লোজ। ও, ফাইন। একটু লো। স্মাইল রাখবা। সাইবা। ওদিকে চাইবা, লুক প্লিজ। অবশ্যই পরিবেশ সুন্দর, হইচই নাই। আমরা দেখাচ্ছি একটি আমেরিকান প্রবাসীর বিয়ে। আপনারা দেখছেন যে বর, বরের বাবা এবং মা পাশে বসা আছেন। আপনারা অবশ্যই শুনে খুশি হচ্ছেন। আমরা দেখালাম ইতিমধ্যে ফ্যামিলির বাবা এবং মা, তারা দুজনই বসা আছেন এখানে। তোমার এই না গোল মিটিং এর লাগি বইছি না ভাই। যান, যান। আচ্ছা, আপনারা এদিকে না আইয়া না নি, সবসময় চেষ্টা করবো। ও চেয়ার সিরিয়াস হয় ভাই। ও ভাই, আতো, ও ভাই, আতো। উঠি যান, ওদিকে উঠি যান, ওদিকে। আপনারা চাইরোজনে খাইয়া লাস্টরটা আমরার লাগি রাখইন যেন। ও, ভিডিও করবো। ও, ভাই, ওদিকে চাইবা। ও, ভাইয়া, বডিটা স্ট্রেট রাখো তোমার, স্ট্রেট। ও, তো ডান। আপনি একটু স্মাইল। হ্যাঁ, সবাই ক্যামেরার দিকে look please. Yes. Smile পাইরাম না। Smile please. একটু বড় হইব ছবি, একটু আসুক্কা সবাই, এভরিবডি। বড় হইব ছবি। দেখা থেকে তিনটি হইব। গুড। আপনার ফেসটা ওদিকে রাখো। ও, গুড। ও, চাচা ওদিকে চাউক্কা। ওকে, একটু বডি স্ট্রেট করো। একটু বডি। ও, ফাইন। আমরা বেশি নিচে ঠিক আছে। তার পুরা পরিবার। আপনারা দেখছেন যে তারা এই বরের বাবা, মা, ভাই, বোন সহ সবাই কিন্তু এখানে আছেন। Smile. Smile. অবশ্যই আপনাদের ভালো লাগবে। আমরা বাংলাদেশে যে প্রবাসীদের আগমন ঘটছে এবং বাংলাদেশে এসে প্রবাসীরা তাদের ছেলে সন্তানদের বিয়ে দিচ্ছেন, সেই অনুষ্ঠানটি আপনাদেরকে আমরা দেখানোর কারণ হচ্ছে প্রবাসী যারা আছেন তারা দেখে আনন্দিত হবেন। অবশ্যই আমরা আজকে সিলেটের দক্ষিণ সুরমা গুজারখোলা এলাকা থেকে আমরা দিচ্ছি। একটি আমেরিকান প্রবাসী পরিবার, আমরা ফুল পরিবারের ভিডিও দেখানোর চেষ্টা করেছি। কিছুক্ষণের মধ্যে আপনারা দেখবেন এখানে কেক কাটা হবে, কেক কাটা চলছে। গায়ে হলুদের অনুষ্ঠানের প্রথমত শুরু হয় কেক কাটা দিয়ে। সেই কেক কাটা আপনাদের ওকে, ও একটু সরি, সরি। একটু একটা স্টেপ পিছাইয়া বই না, আমরা একটু পিছাইয়া বই, একটু পিছাইয়া বই যান। তে মনে হয় আর কষ্ট দিলাম না। না, আপনে ও বইন, বয়ার থাকি একটু আটতে জাস্ট খালি। ও ওলা, ওলা, OLA. সেটা বেশি নাইলে ইজি তখন বই দাও কা। ভাই, ও আতাত বইন যাইন আপনে। আতাত উঠি যাইন, আতাত। সুপার আতাত বই যাইন। ওই উপরে, উপরে, ওখানে। ও, অন থাকি হালকা। ও, ঠিক আছে। আপনে ও আত নৌকা, আঙ্কেলর পিছে দি আত নৌকা, পিছে দি, আঙ্কেলর পিছে দি আপনে। ও আত নৌকা এখন। ওকে, ডান। ও, ঠিক আছে। ও, সামনে চাইবা। গুড। ও। ওকে, কাটোকা চাইন। দেখছেন, কেক কাটা চলছে, শুরু হচ্ছে গায়ে হলুদের প্রধান আকর্ষণ কেক কাটা। ক্যামেরার দিকে। ওকে। Fine, fine. যে, যার যে জায়গাত বই যাউকা। বই যাউকা, সিট ডাউন। তারারে একবারে শেষ করবো, তারার। ওকে। যে শেষ করি। এটা রাখি দিই। ও, সবরে একটু খাওয়াইয়া দেউকা। পয়লা আপনি খাওয়াই দিন। কাটার পর্ব শেষ হলেও খাওয়ার পর্ব রয়েছে, এখন খাওয়ার পর্ব শুরু হচ্ছে। আমরা আজকের যিনি নায়ক, যিনি বর, তিনি বাবার মুখে তুলে দিচ্ছেন কেক। প্রবলেম নাই। খাওয়াইয়া দেউকা। ওকে, ওকে, ইয়েস। ওকে, আম্মুরে দাও। মায়ের মুখে তুলে দিচ্ছেন। আপনে ন্যাচারাল খাওয়াইয়া দেউকা, এনো কোনো ক্যামেরা নাই, কোনো কিচ্ছু নাই। ক্যামেরা, হ্যাঁ। লাগতো না। ও বইনরে ডাকো, খাওয়াইয়া দে, ওলা। দেউকা তো। ইশারা দিবা, অনেকটা। বলে গেল। গুড। ওদিকে বোনের মুখে কেক তুলে দিলেন এবং ভাই ছোট ভাইয়ের মুখে দিচ্ছেন। ফাইন। পাতিয়া। ঠিক আছে, এবার আপনি করে দিন। একান্ত পরিবারের বাবা, মা, ভাই, বোনের খাবার শেষে আত্মীয়স্বজন যারা আছেন, তারা পর্যায়ক্রমে অংশগ্রহণ করবেন কেক খাওয়া অনুষ্ঠানে। না, আপনি দিন না, আপনি খাওয়াইয়া। Continue, continue. দেউকা খাওয়াইয়া দেন। ইয়া, আমার খাওয়া, খাওয়া নিয়ে। হ্যাঁ, দেউকা। খাওয়াউকা। ঠান্ডা দিন। ইয়া। আপনে খাওয়াউকা। খালা খাওয়াউকা আপনে। দে, টুট্টা বুঝুকা খালা, খালা। ও, টিস্যু দিয়া দেও, টিস্যুটা দিয়া দেও। খাইছেন নি? দে, টিস্যুটা দেও। ওকে, তারে একটু দিন। Wait, wait, wait. নিচে রাখবা। এখন চলেন। ও নিচে রাখি দিন, নিচে রাখি দিন। ঠিক আছে, আমরা ঠান্ডা দিলে। ও ভাই, ভাই। একটু খেয়াল করো। তারা একটু খেয়াল করিও, লড়াইলে তো লাইট অফ অই যাইবো। বাগনা গেল কই? কতদূর চিল্লাইছেন ভাই, আরম্ভ করি। চটপটি আর ফুচকা খাওয়া, সেই স্টেজে। ডাকি ডাকি আনিলাও, যারা পাও, দেউকা। তারা একজনে দায়িত্ব দেও, কার পরে কারে দিবা, তারা একজনে বুঝে বুঝে। হ্যাঁ। মামা তো খালা খাওয়াই দেউকা মামারে। ও, তান্ডেও খাওয়াই দে। ব্যাটারি দেও চাইন, কার গেছে ব্যাটারি আমার? চার্জে লাগে। বাগনা। ও বাগনা। এ গেল কই? বাগনা, এর নাম কিতা? লা, তুমি খাওয়াই দিও। না, বাকা, বাকা। মামাও চেয়ারো দেউকা, আর ভাই বোন দুইজনরেও চেয়ারো দেউকা। খালা, আপনেও চেয়ারো দেউকা। ভাই, সেক্রেটারি ব্যাটারি আছে। কই গেলে এরা? ওকে, বইন দুইজন খাওয়াইয়া দেউকা। কল দিলাম। ওকে, ভাইয়া, তুমি দেও চাইন। ব্যাটারি বার করো, বাজনা, ব্যাটারি বার করো তাড়াতাড়ি। কিতা বা? এখন শুরু হইতে গেলে। ওকে, একটু দাদা কইন। থাকউক্কা। ব্যাটারি চালু করো। আর একটা ব্যাটারি আমার পকেটে দিলা বলে দে। কয় ঘন্টা যায় ব্যাটারি? কত সময়? কত ঘন্টা হইব? 1.5 ঘন্টা। আপনি ধরইন না হাত দিয়ে। কিতা করমু কও কথা। ভিডিওত লাগাইলে। জি, জি। ওকে। ওদিকে, ওদিকে look, please. না, আমার এক্সপায়ার থাকে। একটু smile, face smile. দুই কোটি 10টা ব্যাটারি আছে। কোন সময় কোন বিপদ পাওয়া যায়। হয়। কখনো হইতে পারে, কিতা জানেন। দেখা যাচ্ছে। প্লিজ। চার্জার গেলে কি নষ্ট হয়ে যায়। সাইবা, আপির লগে, ভাইর লগে একটু ক্লোজ হইন। এ, তুমি টিস্যু হাইড করো। ও, ভাইয়া, তোমার বডিটা স্ট্রেট রাখিও। স্ট্রেট করো। হ্যাঁ। Face close, face close. Yes. এদিকে, এদিকে, কাম এদিকে। Smile, please. ওদিকে, ওদিকে, কাম। এটা সিলেট দক্ষিণ সুরমা খোজারকলা এলাকাত আমরা এটা দেখাচ্ছি। দক্ষিণ সুরমা খোজারকলা, একটি প্রবাসী পরিবারের বিয়ে, আমেরিকান প্রবাসী, সেই প্রবাসীদের বিয়ের অনুষ্ঠান আমরা দেখাচ্ছি। এই পুরো পরিবার বসে আছেন আমাদের সামনে। এই বরের বাবা, মা এবং ভাই বোন সহ এখানে বসে আছেন। Yes, yes, fine. Excellent. Very good. একটু হাসি খুশি। লাইনও ফারা পড়বো, লাইট নষ্ট হইব, তান তান প্রোগ্রাম আমরা তো কিছু। Please, action. একটু খাড়া হয়ে যাবা নে। খাড়া হইয়া চাইরোজন একটু স্টেজের পিছে যাউক্কা। হ্যাঁ, সব পাঁচজন যাউক্কা। কিতা করমু চাচা, স্টেজ এখান যে উঁচা বাবা। এটা ছবি লই লই রে, সিস্টেম। ও, না, খাড়া। লইলা অসুবিধা নাই। এখন সব আমার লাইট ঘুরিয়েছেন, আপনারা একটু পিছে যাউক্কা। কিছু করতে। মামানি কইছে, মামানিটা দেখা যায় না। একটু ফেস ডাউন। একটু দিলাম। তুমি তুলিয়া রাখি। আমি লাগাই দিব, আপনি লই দিন। Photo. Wait, wait. 2020. একটু থাকবা। শিক্ষা দিছে নতুন বিয়া করা। বিয়া করার কথা। আপনারা দেখছেন প্রবাসীর বিয়ে, অনেক প্রবাসী বিয়ে এবং পরিবেশ খুবই মনোমুগ্ধকর পরিবেশে অনুষ্ঠান হচ্ছে। আপনারা দেখছেন যে এখানের পরিবেশ খুবই শান্ত এবং খুবই সুন্দর। একদম সুন্দর পরিবেশের মধ্যে দিয়ে এটা পরিচালিত হচ্ছে আজকের গায়ে হলুদ অনুষ্ঠান। টিস্যু আছে না, ফ্রেশ আনতাম নি? যাউক্কা, যাউক্কা ভাই। ভাই, ফটো তুলতে ভাই। খাইও, বলাইয়া খাইও। বলাইয়া খাও। ওকে, সামনে চাইবা। কত সব, সব দুইটা দুইটা। লাইট ওগু। কমেন্ট করছেন অনেকেই। পলাশ রবিন, হ্যালো, ভালো আছেন? হাবিব খান, নতুন বিয়ে, হ্যাঁ, অবশ্যই। এবং পলাশ হ্যালো লিখেছেন, পলাশ ভাই, হাবিব ভাই, নাইস লাগে, thank you. আপনারা সবাই শেয়ার করুন। আমাদের প্রবাসী ভাই বোনেরা যে দেশে এসে বিয়ে করছেন বা বিয়ে করাচ্ছেন, তাদের পিতামাতা বাংলাদেশে এসে এই সুন্দর অনুষ্ঠান করছেন, তাদেরকে আগ্রহ বা প্রবাসীদের দেখানোর জন্য কিন্তু আমাদের এই প্রোগ্রামটি আজকে লাইভে দেয়া। এখানে আসলে তারা হয়তো আত্মীয় স্বজনদেরকে নিয়ে তারা এই আনন্দ উল্লাস করতে পারেন এবং উল্লাসের মাধ্যমে, ফুর্তি আমেজের মাধ্যমে কিন্তু বিয়ের অনুষ্ঠান সম্পন্ন করতে পারেন। না, না। খাও, খাও। না, না। তুই হলা রাখি দি। ক্লিয়ার হয়নি। যাই হোক, আমরা চেষ্টা করছি ক্লিয়ার করার জন্য আপনাদেরকে। আপনারা দেখি, আপনারা, হ্যাঁ, একটু একটু লও, একো সিনারি, একো সিনারি, একটু লইয়া লাগতো। হয়, হয়। ভাই অকল ভালা আছইন নি? যারা আছইন সবে একটু শেয়ার করবা। আমরার প্রবাসী এই বিয়ার অনুষ্ঠান, আমেরিকান প্রবাসী, সিলেট, পূজারখোলা, দক্ষিণ সুরমা। আমার বড়। জাহিদ হাসান খান লিখছেন, "ভাই সাহেব, মালয়েশিয়া থাকি দেখরাম।" প্রবাসী ভাই, কিলা লাগের বাংলাদেশর বিয়া? জাহিদ হাসান খান, অবশ্যই শেয়ার, লাইক দিবেন। ওকে, ওকে। ওকে, আল্লাহ। হইছে রে। হইছে। আপনারা যেন আছইন, বনো, অনো বউক্কা, তারা দুইজন দুই সাইডে বইবো। ও কাকা, লাইভে আছো তুমি? মাততে কিচ্ছু। আপনার অবস্থা কি, ভালো আছেন? এই বিয়ার অনুষ্ঠান কিলা লাগের আপনার? এর আগে বিয়াত গেছলাইন না পয়লা? না, গেছি, গেছি। এইটা সবচেয়ে ভালো বিয়া। ভালো লাগে? হ্যাঁ, খুবই ভালো। আচ্ছা, আচ্ছা। যাই হোক, আমরা খুবই সুন্দর পরিবেশের মাঝে বিয়া অনুষ্ঠিত হর এবং বিয়ার গায়ে হলুদ যেটা আগামী 20 তারিখ হইব গিয়া বিয়া। আজকে হচ্ছে গায়ে হলুদ। আপনারা গায়ে হলুদ দেখউক্কা, উপভোগ করউক্কা, আমরার লগে থাকউক্কা। হাবিব খান লেখছেন, লালবাজারের কালেনি। না, না, এটা দক্ষিণ সুরমা, খুজারখোলা। বাবা। লবা। আমি বর্তমানে পূজা করলাম। তুই কই? আমি কাশবন আছি তো। অত শরীফ প্রোগ্রাম, আমি তো কাশবন আছি। ওই। তখন আমি পূজা করলাম তো মাঝে গান বকলা যে, পড়ে যাও কা? ওই, ওই যাই। ঠিক নাই, এখন তাই দেখি কোন বেলা ছুটতাম পারি, বুঝছো? ঠিক আছে। এই, গুড। বেজার লাগে রে। আরে, জোনা মিসিং, সব আছে, জোনা খালি। তোমারে আর বেল দেন না তারা, বুঝছো নি? তুমি নাই, কাট। তো আসে মুখ বেজার লাগে। ও, গাছ আমি দিল ভাই। না, না। তুমি যাও না, তুমিও যাও না। এখন আমরা এখন ও পরিবেশ ভালা লাগে, গান অইলে বেশি সমস্যা লাগে। মাত বুঝা যায় না, না, না। মাত বুঝা যায় না। আচ্ছা, না, বাদ তোমার লাগে, আমি আমার বাইরে গেছে তো উঠি। আমার কাম নাই। একটু পরে হবে না। আমার পাসওয়ার্ড। ও ভাই। আইছে, আইছে। দেখেছি। আরে কে, look please. ওকে। ভাই, সে জায়গা থাকো ভাই। ভাই, আপনার সামনে যাও ভাই। ভাই, ওদিকে চাইবা। আপনারাও ভাই লামি যাও। চাইবা ওদিকে। ভাই, ওদিকে চাউক্কা। না, এটা লালা বাজার না, এটা হলো দক্ষিণ সুরমা, সিলেটের ইত্যাদি। ওগু লিখে সার্চ মারলে পাইলিবা, অথবা সিলেটের ম্যাগাজিন। আমরা আগে আছিলাম সিলেটের ইত্যাদি নাম, এখন সিলেটের ম্যাগাজিন লিখলে না। হ্যাঁ, সিলেটের SYLHET, সিলেটের। ওগুর লিংক পাঠাইয়া দিলাম, বিদেশে যারা দেখতো তারা দেখি লিবা। সিলেট শেয়ার হইব, আমরা ভাইয়া। হয়। SYLHET। Battery charge লাগাইছে। শেয়ার দিলে যাবে ফ্রাইডে। তো পাইলিবা সহজে। Face. Now. Ready? Okay. 80 দেউক্কা। 80 দেও। তুই আছস নি? তোমরা 80 দেও তে। আসো তে। চলছে বিয়ের অনুষ্ঠান। আপনারা দেখরা, আমরা সিলেট খুজারখোলা না? খুজারখোলা না নি? খুজারখোলা এলাকা থাকি আমরা এটা দিরাম আপনারার লাইভ। আপনারা অবশ্যই দেখরা, আমরা প্রবাসী, আমেরিকান প্রবাসী এক ভাই সাবর ছেলে এবং আমরা সিলেট 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর সম্মানিত সভাপতি আশরাফ আলী চেরাগ ভাইয়ের ভাতিজার বিয়াত আমরা আজকে এই লাইভ দেখাইরাম। লাইভটা দেখানির কারণ অইলো গি যে প্রবাসী এই ভাই বন্ধু অকলে যে এত সুন্দরভাবে প্রোগ্রাম করইন দেশো আইয়া, প্রবাসী অন্য অন্য ভাই বন্ধু অকল দেখে আনন্দিত অইতা এবং খুশি অইতা। তারা বাংলাদেশরে মিস করতা, বাংলাদেশরে এনজয় করতা, বাংলাদেশর প্রতি আগ্রহ বাড়তো। আমরা সিলেট ম্যাগাজিন টিভি থাকি আপনারারে এর লাগিও আমরা এই লাইভটা দেখাইরাম। এবং আজকের এই যে প্রোগ্রামটা আপনারা দেখরা এত সুন্দরভাবে অর, এটা কইয়া বুঝানি যাইতো না, এত শান্তি শৃঙ্খলা, খুবই সুন্দর এবং একদম ঠান্ডা মাথায় প্রোগ্রামটা কভার করা অর। আজকে চিত্রধারণে যে আছইন এই বিয়ার প্রোগ্রামটা, ফুললি প্রোগ্রামটা রেকর্ড করবা আমরার যে ভাইসাব অকল তারা আছইন অলরেডি। আজকের কিতা অবস্থা আপনার? এই পরিবেশ কিলা লাগের? পরিবেশটা কিলা লাগের? পরিবেশটা অনেক ভালো ভাই। অনেক ভালো লাগে না নি? আপনার দোকানর নাম কিতা? আমার দোকানের নাম ছোট ভাই। এক্সপার্ট। এটা এখন জিন্দাবাজার নি? ও, বঙ্গবীর রোড, বঙ্গবীর রোড। বঙ্গবীর road, expert video recording editing centre. আপনারা তারার মাধ্যমে দেখরা, বিশাল আয়োজন রইছে এখানো ভিডিও ক্যামেরা ধারণ করার লাগি। এবং বড় বড় প্রোগ্রাম অবশ্যই তারা করইন। এখানো বিভিন্নভাবে খাওয়ার আয়োজনও আছে। আপনারা দেখরা, হ্যাঁ? কিতা আছে? চটপটি আছে, ফুচকা আছে, আমি পান খাইয়ার। পানও আছে নি? কফিও আছে। আর কিতা? বকা পিঠা আছে। বকা পিঠা। আর কিতা আর ওটা কোনে শীতল পিঠা? আমি কইলাই, পয়লা শুরু করি। হ্যাঁ। পয়লা জাগা তো বের হবো, আগে। পয়লা ফুচকা, ফুচকা বাদে খাইলাম কিতা চটপটি। চটপটির পরে খাইলাম কফি, কফি বাদে এখন বর্তমানে পান খাইয়ার ভাই। পানও খাইরা নি? চুন একটু কমাইয়া বেশ করি খাইয়ার, মানে। সব ভাই ফ্রি ভাই। আচ্ছা, যাই হোক, সবটা ফ্রি চলের খানি। আপনারা দেখরা তারা এখানো খানির লাগি বিশাল আয়োজন করি রাখছইন, যা খাইতা পারইন। এবং এখানো গায়ে হলুদ চলের, পর্যায়ক্রমে পরিবার সহ আত্মীয় স্বজন যারা আছইন তারা যাইরা আস্তে আস্তে ধারাবাহিকভাবে। সাইবা ওদিকে। অন্য আরো জন মুরব্বী গেলে ভালো অইলো না। আরো জন দিলাউক্কা মুরব্বী একজন। আচ্ছা, ওকে, চাইলউক্কা। চাইলউক্কা ওদিকে। তারা খুব মনে করতেছে। সুন্দর করে কইস। ওকে, আইউক্কা। আপনারা যারা আছইন, শেয়ার করউক্কা। আব্দুল্লাহ দুবাই থাকি দেখরাম, সালমান ভাই, ধন্যবাদ আপনারে। হাবিব খান ভাই, আমিও আপনারে জানাইরাম। জাহিদ হাসান খান ভাই সাব, দামান রে একটু মুখ লড়াইতা, ওখান মুখ লড়াইতা। কিতা কইতা? ওদিকে, ওদিকে, তোমার আন্দাজ লাগে, সেরা দেখ। অনো, অনো, ওদিকে। কও চাই, স্যার। না, করে দেখিয়া কও, ওই আগুয়াই যাবো না। হ্যাঁ। চটপটি, তারপর ফুচকা, খুব ভালো লাগছে। খাইছো নি তুমি? ভাই, খুব ভালো লাগছে, ঝাল ঝাল টক টক। কিন্তু বড় সাধন ভাই। আচ্ছা, আচ্ছা। ইতিহাসের জন্য খুব ভালো। যাই হোক, আমরার ই বিয়াত অনেক আইটেম আছে, আমরা আইটেম একটু পরে দেখাইমু, আপনারা লগে থাকউক্কা। এবং খানি যা চলের সব ফ্রি। এনে বিশেষভাবে খানির আয়োজন করা অইছে, চটপটি এবং খুব জনপ্রিয় খাবার যেগুলা, ওগুলা চলের ইনশাআল্লাহ। এখন ক্যামেরার দায়িত্বে যারা আছইন, তারা এখনো খাওয়ার চান্স পাইছইন না, তবে ভবিষ্যতে পাইবা কিনা সন্দেহ আছে, যে ব্যস্ততা চলের। কমেন্ট করা আমার প্রবাসী ভাই অকলে বেশি, আমরা আশা করমু আপনারা শেয়ার করবা এবং লাইক দিবা। আমরার অন্য অন্য প্রবাসী ভাই বন্ধু অকল যারা দেশর বাইরেও আছইন, তারা হকলে যেন এই অনুষ্ঠানটা দেখতা পারইন, যেহেতু এটা একজন প্রবাসী পরিবারর বিয়া এবং দামানও প্রবাসী। আমরা আগেও কইছি যে আমেরিকান প্রবাসী, দুবাই থাকি দেখিয়ার সালমান খান ভাই, অসংখ্য ধন্যবাদ, আপনারা একটু শেয়ার করবা। ওকে। ও, আল্লাহ একটু ধরিয়া রাখুন যেন ওলা। মায়া মনে হয় মন থাকি দিরা না, তাহলে আসি দিরা না। তে একটু আসি দোকা জুড়ে। ওকে। ওকে, ফাইন। পরিবেশ সুন্দর। কি জমজমাট, কি আলো, একটা পিকনিকের মতো। এখানে হচ্ছে মজা। সেম থাকবা। এখানে স্টেজটাও খুব সুন্দর করি সাজানো অইছে। আপনারা দেখরা স্টেজ, অনেক সুন্দর করি সাজানো অইছে, বিশাল স্টেজ এবং অনেক সুন্দর একদম। ভালা আছো তো? লিমন আহমদ লেখছইন, হ হ, এবং সালমান খান দুবাই থাকি। মোবাইলে কিতা খবর? লাবু এম, আমি কুয়েত থাকি। Thank you, Kuwaiti ভাইসাব, আপনারা দেখাইবার লাগি। আমরা প্রবাসী পরিবারর বিয়া দেখাইরাম। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, আর আনন্দ ফুর্তি আমরার লগে একটু এনজয় করউক্কা। আমরা আশা করছি আপনারার ভালা লাগবো। আমরা যার কথা কইছলাম কিছুক্ষণ আগে, আমরার খুজারকলার গ্রামর কৃতি সন্তান আমরার আশরাফ আলী সারাক ভাই, 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর সম্মানিত সভাপতি। তাইন এখন যাইবা কেন কেক কাটাত। তা আশা করি আপনারা দেখলে চিনতা পারবা। আপনে বড় বাদে আইলা দেখি। কিয় ভাই, আমার তো অন্য ভাই দায়িত্ব আছে। ওই লইমু, যাও, যাও, যাও। কইবে? হয়, উঠি যাও। তোর মা কই? এই, তোর মা কইবে? এটা চিনি যারা? জি। ওই লেট লেট মে। Coffee mate. হ্যাঁ, আপনারা দেখরা, আমরা যার কথা কইছলাম কিছু সময় আগে, যে সিলেট বাউল সমাজ কল্যাণ পরিষদ, 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদের সম্মানিত সভাপতি আশরাফ আলী সেরাক ভাইয়ের বড় ভাইয়ের ছেলে, অর্থাৎ ভাতিজার বিয়াত আমরা আমন্ত্রিত এবং আমরা আইছি এখানে লাইভ দেখাইরাম। আপনারা দেখরা, আমরা আশরাফ আলী সেরাক ভাইরে দেখাইরাম এবং আশরাফ আলী সেরাক ভাইর পরিবার যারা আছইন তারা লইয়াও গেছইন। পরিবারর সবাই আমরা দেখানোর চেষ্টা করি, আর আপনারা দেখউক্কা। সেম থাকবা। গুড। ক্যামেরার দিকে সবাই, সবাই সামনে। ও দো আপু, ও দো ভাই দিকে, ক্যামেরার দিকে চাও। আসো দে, বেজান লাগে তোমারে। ও। চাচা মাথাটা উবাই নুকা একটু সময়। ওকে, সামনে, সবাই সামনে। জি, খাওয়াইয়া দেউক্কা। অনেকে কমেন্ট কররা, সাইফুর কমেন্ট করছইন, অসংখ্য ধন্যবাদ জানাইরাম সাইফুর ভাইরে। আপনারা শেয়ার করউক্কা, লাইক দেউক্কা। আপনারা আগামী 20 তারিখ এই বিয়া আপনারা দেখবা, সিলেটর সবচাইতে মূল্যবান, সবচাইতে দামি যে কনভেনশন, সবচাইতে দামি যে সেন্টার, কুশিয়ারা সেন্টার, সিলেটের দক্ষিণ সুরমা অবস্থিত। আমরা কুশিয়ারা সেন্টার থাকি আপনারারে বিয়া দেখাইমু। কুশিয়ারা সেন্টার আপনারা দেখতা পারবা, উপভোগ করতা পারবা। প্রিয় দর্শক শ্রোতা, আপনারা জানেন যে আমরা সিলেট কুজারখোলা গ্রাম থাকি এই লাইভটা দেখাইরাম। প্রবাসী, এই আমেরিকান প্রবাসী এই একটি গায়ে হলুদের অনুষ্ঠান। আমরা আগামী 20 তারিখ কুশিয়ারা সেন্টার থাকি বিয়ার অনুষ্ঠান দেখাইমু আপনারারে। ও বাপি, তোমার দুলাভাই এদিকে খাও। বাপি, দুলাভাই, ইয়াল্লা, বাপি, সারা লইলার। সারা খাইলে না গেলে? হ্যাঁ, দুলাভাই নি? কিলা? ও। সেরাক ভাই উকিল নি? ও দামান্দর কান্দাত বইছো রে, বড় খুশি লাগে রে। তোমরা দুলাভাইরে খাওয়াও। পরে খাবাই ভাই। ও আলী ভাই, দুলাভাইরে খাওয়াইয়া দিরাই নি। আলী ভাই। তুই খাইলে ওগুন শেষ কর। ও আলী ভাই। ও আলী ভাই, দুলাভাইরে সুন্দর করি খাওয়াইয়া দাও। ও আলী ভাই, তুই খাইয়া দে। আলী খাওয়াতে। দুলাভাইরে খাওয়াইয়া দাও। ভাই। আমি না, তারা কান্দাত বইয়া খাওয়াইবা। আপনারা আউক্কা। তারা এই নাইম, তোমরা রেডি থাকো, তোমরা ফ্যামিলি। ও পরর, তোমরা পরর গ্রুপ রেডি থাকো বে। ভাই, ভাই, বাবা, খাওয়াইবা রে বাবা। না, না, তোমার তো না। সাইদুর রহমান লেখছইন, "Thank you so much, brother, programme দেখাইরা জন্য অসংখ্য ধন্যবাদ।" আমরা আপনারারে জানাইরাম, আপনারা যদি একটু শেয়ার করইন, তাইলে আমরার এই কষ্টটা সফল অইবো। আমরা আপনারারে প্রবাসী ভাই বন্ধু যখন যারা আছইন, তারার লাগি কিন্তু আমরা এই প্রোগ্রামগুলা সাজাই আপনারা দেখবার লাগি। এবং সিলেট ম্যাগাজিন টিভিও একমাত্র টিভি, আমরা সব ধরনের প্রোগ্রাম বাংলাদেশ থাকি দেখাই, বিশেষ করি আমরা প্রবাসী ভাই বন্ধু অকলর লাগি। One, two, three, go, three, go. এই তো তল ফাড়া। ও না, নেগু স্টাইল। কেক খাওয়াও নাই ভাই। তুলিলছি, আমি কয়টা তুলিলছি? ও ভাই, আমরার মাল্টিপ্লাক গুন ভাঙ্গিলি ভাই, গুড়া গুড়া করে ভাঙ্গি একদিনও ভাঙ্গু। হলো খবর। ওইটা নি কোনটা? আজকে বিয়াত আসলে কিলা এনজয় করে, কও চাই? আলহামদুলিল্লাহ, খুব ভালা লাগে সব। আমরা হুনলাম, তাইন তোমার দুলাভাই, ইটা কিতা? আসলে আমার আব্বা, আম্মা উকিল বাপ অইছইন, যার কারণে দুলাভাই ডাকা হয়। উকিল বাপ অই গেছইন নি, আখতা অই গেছইন নি? আখতা অই গেছে। তে তো দুলাভাই। জি। তে দুলাভাইর লাগি গিফট কিতা আনলায় তে আজকে? গিফট তো ইয়া, আলী ভাই লাইভ নিবা তে। মিলিয়া করছি, এরপরে আরো আছে গিফট। ইটা সব মিলিয়া করছইন স্টেজ, মানে ওটাও গিফট? ওটাও গিফট। আর স্পেশালি আছে আরো অনেক। আলী ভাই, বাঙ্গা দাঁত দেখা যায়, আচ্ছা, আর মুখ কালা কালা দেখা যায়। লাইভ অইলো। আজকে তোমরার যে আফা, আফারে কোন দিন আনবায় গিয়া? 20 তারিখ, কালকের বাদর দিন। কোন জায়গা থাকি? কুশিয়ারা থাকি। কুশিয়ারা সেন্টার। প্রিয় দর্শক অকল, আপনারা কুশিয়ারা সেন্টার থাকি লাইভটা দেখবা অবশ্যই। আমরা সিলেটর সবচাইতে দামি, বর্তমান সময়র দামি যে সেন্টার, এটা হলো গিয়ে কুশিয়ারা সেন্টার, সিলেট দক্ষিণ সুরমা। এটা কোন জায়গা কয় এখান? চণ্ডীপুল, চণ্ডীপুল অবস্থিত। এটা অবশ্যই আপনারা দেখবা, আপনারা মিস করবা না। অবশ্যই আমরার চ্যানেলো থাকার লাগি বেল আইকনও টিপা দি রাখবা। আমরা বিয়ার অনুষ্ঠানটাও দেখানোর চেষ্টা করবো। আপনার কিলা লাগে আজকের প্রোগ্রামটা? এই যে এত সুন্দর পরিবেশ, এইলা তো হকল বিয়াত পরিবেশ থাকে না, এত ঠান্ডা, এত সুন্দর পরিবেশ। কফির ব্যবস্থা আছে, ফুচকার ব্যবস্থা আছে, হ্যাঁ। চটপটির ব্যবস্থা আছে, সব কিছুর ব্যবস্থা আছে। পরিবেশ যেটা আছে, খুব সুন্দর লাগে। সুন্দর লাগে। আসলে আমরার দেশো যারা প্রবাসী অকল আইন, তারারে আসলে এইভাবে পরিবেশটা দেওয়া উচিত বলিয়া মনে করইন নি আপনারা? উচিত মনে করি, অবশ্যই। প্রিয় দর্শক অকল, আপনারা দেখলা যে দেশো বিয়া শাদী যদি করাইন আপনারা, আসলে কতটুকু তারা এনজয় করতা পারইন, এটা আপনারা দেখিয়াও বুঝতা পাররা। তো আমরা আজকের যে লাইভটা দেখাইলাম, অবশ্যই আপনারার ভালা লাগে। ও এনাম ভাই, ও এনাম ভাই, ও এনাম ভাই। ও, আমরা মোহন যে ভাই। হ্যাঁ। হ্যাঁ, আমরা আজকে আপনার কাছে জানতাম চাইলাম, ও, জায়গা তো বউক্কা, অন্য বউক্কা। এই আজকের এই বিয়ার পরিবেশটা, সরি, আজকের এই বিয়ার পরিবেশটা কিলা লাগের আপনার কাছে? ধন্যবাদ। আসলে একটা নতুনভাবে এই বিয়ার অনুষ্ঠানটা খুব সুন্দর। আমরা দক্ষিণ সুরমাত এটা প্রথম এই ধরনের একটা, এই যে চটপটি, ভাপা পিঠা, তারপরে অনুষ্ঠান ভালা লাগে। বিশেষ করে আমরার যে প্রবাসী অকল বা প্রবাসীর বিয়া যেহেতু আজকে, এই প্রবাসীর বিয়া যেহেতু বাংলাদেশো অর, এটা আসলে আপনার অনুভূতি কিতা? এই যে বিয়াত আপনে আইছইন বা এটা সিলেটর সবচেয়ে বড় দামি সেন্টার যেটা, চণ্ডীপুল কুশিয়ারা সেন্টার, এই সেন্টারো বিয়া অইবো, এটা আপনারা আসলে কিলা অনুভব কররা? সবচেয়ে বড় বিষয় হইল যে প্রবাসী অকল যে আমরা নারীর টানে যে তারা দেশো আইয়া, দেশো আইয়া দেশীয় কালচারে যে একটা বিয়ার অনুষ্ঠান তারা কররা, এটার লাগি তারারে ধন্যবাদ। আর আমরার সিলেটর সবচেয়ে বৃহৎ সৌন্দর্য বর্ধন একটা সেন্টার, কুশিয়ারা সেন্টার। এই সেন্টার আমরা সোমবারে হইব। এই যে বিষয়গুলা, এটা যারা আয়োজন করছেন, যারা এ আলী ভাই। চাচা আমার সিরাজ ভাই, তারারে আমরা ধন্যবাদ জানাই এই অনুষ্ঠানের আয়োজনে। বাবুল ভাই, আমরা আপনার কাছ থেকে একটু জানতাম চাই, যদি একটু ওদিকে আইন, একটু ওদিকে আইন, একটু এদিকে আইন, আমি জিকাইমু। আমরা আজকে তো এই বিয়াত আইছইন, আমরা জানি যে এখানো আমেরিকান প্রবাসী একটা পরিবারের বিয়া। এই বিয়াটা দেখে আপনার অনুভূতিটা কিতা? এই যে পরিবেশটা দেখলা আপনে? অনেক সুন্দর। প্রবাসীদের উদ্দেশ্যে আপনার কিছু কওয়ার আছে নি, যে তারা ইলা দেশো আইতা নি, দেশো বিয়া করতা, বিয়া করাইতা নি বা ফ্যামিলি লইয়া আইতা, ইলা কিছু কওয়ার আছে নি আপনার? হ্যাঁ? না ভাই, আসছে। আচ্ছা, যাই হোক, আমার বাবুল ভাই কাছ থেকে শুনতাম চাইছিলাম। এনাম ভাই, অসংখ্য ধন্যবাদ আপনারে, আপনার সুন্দর কথার লাগি। প্রবাসী অকলর উদ্দেশ্যে যদি কিছু কইন থোড়া। প্রবাসী অকলর লাগি আমরা তারারে স্বাগত জানাই। তারা যে একটা ভয় ভীতি আছে, এই ভয় ভীতিটা যেন তারা না থাকে, দেশো তারা ছেলে মেয়ে লইয়া আইয়া যেন তারা দেশীয় পর্যটন কেন্দ্র যেগুলো আছে, এগুলা তারা যেন ঘোরাফেরা করে এবং দেশেও যেন তারা ছেলে মেয়েদের দেশে বিয়া শাদী দেয়, এটাও আমরা অনুরোধ। প্রিয় দর্শক, আপনারা হুনছইন, আমরা মাতছি 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদ সিলেট, সিলেটর সুনামধন্য সাংগঠনিক সম্পাদক। আমরা কিছু কথা সংক্ষেপে নেওয়ার চেষ্টা করলাম আজকে বিয়ার গায়ে হলুদের অনুষ্ঠান থাকি। আপনারারে অসংখ্য ধন্যবাদ। ধন্যবাদ সাগর ভাই রে, মুন্না রে। ধন্যবাদ। আপনারা দেখরা অনেকেউ এখানো বিয়ার প্রোগ্রাম কররা এবং অনেকেই খুব আনন্দের সাথে অনুষ্ঠান উপভোগ কররা। এই, একটু লও, মুন্না, একটু লও। ও ভাই, বিয়া বাদে শুট হইছে খালি, মডেল হইছে। তুলা লইয়া, লই লও, তুলা, তুলা লই লিও সব। ও না, আমার ভাই দিতে হবে। ওই তো লিয়া, কোন আছে ডাকি দা। আনন্দ কর দেয়। কোন আছে, বাজার করে। আমি তো কইতাম নি ভাই। কই ভাই? জিকাইও আমার একটু করে, হ্যাঁ? দামান তোমার কিতা? তোমার ছোট ভাই না বড় ভাই? বড় ভাই নি? তুমি তো বিয়া করছো না? আচ্ছা, আজকে বিয়াত কিতা করে? আনন্দ কররায়, আনন্দ অর নি? কোন কোন যে বিষয়ের উপরে কম রইছে, তুমি আনন্দ করতা পাররায় না? ওই, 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 হ্যাঁ? সব বিষয়ে আনন্দ করা। সব বিষয় করায় নি, মানে কমতি নাই কিচ্ছু। কয়দিন পর্যন্ত আনন্দ অইবো? অইবো বাক্কা 2-3 দিন। 2-3 দিন অইবো নি? বিয়া কোন দিন? বিয়া 20 তারিখ। তারিখ বাদে পর্যন্ত। 20 তারিখ বাদে পর্যন্ত। আচ্ছা, যাই হোক, কইনার লগে মাত অইছে নি তোমার? আচ্ছা, আচ্ছা, ঠিক আছে। মিডিয়াত যার তো, তাইন তো কইরাও। আর তাইন তোমার কিতা ভাই নি না দুলাভাই? ভাই নি, আগে কে কেন কইলা? খাড়া, তুমি নি? ও, তে তুমি আও, তুমি আও। আমার দিয়াও। ভাই থাকি দুলাভাই। ও, জি, জি। তা আপনার তো বাউর ছুটা। মনে লাইভো যাইব, তুমি কিন্তু ভাইর ছেলে আপনার। আপনার আজকের এই এত সুন্দর যে পরিবেশ, আমরা অনেকেই কমেন্ট কররা যে খুবই সুন্দর পরিবেশ, ধন্যবাদ দিরা অনেকেই। আপনারা এই এত সুন্দর আয়োজন, আসলে কতদিন থাকি এই আয়োজনটা করার চিন্তা ভাবনা করছিলা? প্রায় মাসখানেক ধরি আমরা প্ল্যানটা নিতেছি। হ্যাঁ, মাস, ওগু একটু লও। কতদিন থাকি? মাসখানেক থাকি। আচ্ছা, আচ্ছা, আচ্ছা। এই যে আজকের যে অনুষ্ঠানটা আপনারা কিলা উপভোগ করা, মানে কতটুকু আনন্দ লাগে? আন্তরিকভাবে আর কি সকলে মিলিয়ে। আমার খালায় যেলা জিও কররা, সবে যেন কমেন্ট করো। হ্যাঁ। কউক্কা। এটাও আমরা খুব মনোরম লাগে। আপনারা আত্মীয় স্বজন সব আইছইন নি? সব আইছইন। আমার ভাই প্রবাস থাকি আসছি, আর এতটুকু করতে পারছেন সকলে নিয়ে, এটাই সবচেয়ে যথেষ্ট। যথেষ্ট। আচ্ছা, যাই হোক, অসংখ্য ধন্যবাদ জানাইরাম, আপনারা এত সুন্দর আয়োজন করছইন। আমরা বিশ্বাস করি যে অনেক প্রবাসী অকলে দেখরা ইখানো, প্রবাসী অকল আরো আনন্দিত অইবা এবং দেশো আওয়ার লাগি তারা চেষ্টা করবা, তারার বাচ্চা কাচ্চারে লইয়া দেশো আইয়াও বিয়া দেওয়াইবা। আমরা আন্তরিক শুভেচ্ছা অভিনন্দন রইল। আপনারা প্রবাসী অকল দেশো আইতা নি কইন? জি, প্রবাসী অকলে তো আসলে আমরা বিভিন্ন বিনোদনের সুযোগ সুবিধা খুবই ভালো। বাড়বো। আপনে কো চাইরা যে তারা আইতা বেজান। জি, জি, আউক্কা। আমরাও দাবি করি। আমরা চাই আরো এই ধরনের বিনোদন। বিনোদন অইতো। আপনে ছবি তুলতা নি? এটা আমার মেয়ে। হয়। আপনার মেয়ে নি? জি। আচ্ছা, আচ্ছা। আচ্ছা, যাই হোক, আপনারে অসংখ্য ধন্যবাদ সুন্দর মাতার লাগি। আপনার খালার ওদিকে একটু করো, হ্যাঁ। আপনার ভাইফুত। ভাইফুতর বিয়া আসলে কিলা উপভোগ কররা আপনে? খুব সুন্দর উপভোগ করলাম গিয়া। আপনারা কিতা আশা করছিলা নি যে ওরকম অনুষ্ঠান করবা, না আশার বাইরে এটা? আমরা আশা ওরকম অনুষ্ঠান করবো। আপনারা যতটুকু আশা করছিলা ততটুকু করতা পাররা নি, না কিছু কমতি রইছে? জি না, কোনো কমতি নাই, আমরা আশা করছি। এখানের মাঝে কিতা কিতা আছে ফ্রি খাওয়াইরা আপনারা? ভাই। কফি, হ্যাঁ। ফুচকা, এর বাদে আপনারা এন থাকি একটু বারো। চা। মানে সব ফ্রি খাওয়াইরা? ফ্রি খাওয়াইরা। এই পরিকল্পনা কারা করলা? আপনারা করছইন নি, মহিলা অকলে না পুরুষে পরিকল্পনা করছইন? সবাই মিলিয়ে একটা আমরা পরিকল্পনা করছইন। অসংখ্য ধন্যবাদ আপনারারে জানাইরাম, এত সুন্দর পরিবেশ করছইন। আমরা আশা করছি যে এই ভিডিও দেখিয়া আরো প্রবাসী অকলে এই ধরনের আয়োজন করবা। এই যে কফির আয়োজন করছইন, ফুচকার আয়োজন করছইন, এটা কিন্তু আমরা সিলেটো হয়তো বেশি একটা দেখা যায় না। আমরা অনেকদিন পর এটা দেখলাম। অসংখ্য ধন্যবাদ জানাইরাম আপনারারে। ভালা থাকুক আপনারা, আর আমরা আছি আপনারার লগে। ওদিকে একটু লও, একটু লও। ও ভাই, একটু, সালাম ভাই, সবকা। আপনারা দেখরা যে আমরা লাইভটা দেখাইরাম, ধারাবাহিকভাবে গায়ে হলুদের প্রোগ্রাম চলের এবং আত্মীয় স্বজন ধারাবাহিকভাবে তারা যাইরা, কেক খাইরা এবং কেক খাওয়াইরা। আশা করি আমরা প্রবাসী ভাই বন্ধু যারা আছইন, তারার ভালা লাগবো। কমেন্ট কররা, সাইবুর রহমান করছইন কমেন্ট এবং সুন্দর লাগের। হ্যাঁ, অবশ্যই সুন্দর লাগের, কারণ সুন্দর লাগার কথা, কারণ এত সুন্দর পরিবেশ, এত মনোমুগ্ধকর স্টেজ করা হইছে, এত সুন্দর আয়োজন করা হইছে, এটা আসলে ভাষা দিয়ে বোঝানোর মতো নয়। হ্যাঁ। আমরা নয় নয় বেকার হয়ে গেছি, কফি দিয়া খাইতাম। কিতা, কিতা কইতায়? খাইছো নি? ফুচকা উচকা খাইছো নি? কটা খাইছো? কটা খাইছো? টেকা দিয়া আইছো? কার্ড দিয়া খাইছো নি? বাবা, তে তো পাওয়ার আছে। আপনে এটা টেকা দি খাইরা নি না ফ্রি? ফ্রি খাইরা নি? দামান্দর বইন নি? আচ্ছা, আচ্ছা, তে তো প্রবাসো আছলা, প্রবাস থাকি আইছইন। আজকের এই বিয়াটা আপনে যে উপভোগ কররা দেশো আইয়া, আপনার কিলা লাগের? ভালা লাগের। আপনারা তো প্রবাসো অনেক বিয়া খাইছইন, অনেক আত্মীয় স্বজন এনজয় করছইন, কিন্তু তার চাইতে বেটার লাগে নি না, আসলে আনি জানি যে ফিল কররা? আচ্ছা, ঠিক আছে। হ্যাঁ, কউক্কা। আরে রাখো না। সব থাকি ভালা লাগে ফুচকা, কফি, চা। হ্যাঁ, আমরা ওটা জানতাম চাইরাম। হারমোনি আমার নিজর ভাই ওটা। So, আমি মনে করি সবথেকে the best. Better. তে আপনে যে এনজয় করা, এনজয়টা ঠিক মতো করতা পাররা নি, বাংলাদেশো কুনু অসুবিধা অর নি না ঠিকউ অর? কুনু ধরনর প্রবলেম অর নি? কদিন অইছে আপনারা আইছইন? তারা আইছইন লাইক 1 উইক অইছে, আমি আইছি লাইক 3 ডেজ। আপনে আইছইন। বিয়া তো অইলো গি 20 তারিখ। জি। আপনারা কতদিন থাকবা দেশো? তারা থাকবা 2 মান্থস, বাট আমি জাস্ট 4 উইকস অর লাগি আইছি। একটু আগে যাইবা গি? কেনে, ভাইর বিয়াত আইলায়, আমরা দেশো একটু সময় বেশি করি দিয়া যাইন না কেনে? জি না, আমার তো কলেজ আছে, আমি college college student. আচ্ছা, আচ্ছা। তাইলে প্রবাসী অকলর উদ্দেশ্যে কিছু কও। প্রবাসী যারা আছইন আমরার, প্রবাসো দীর্ঘদিন থাকি, তারা দেশো আইয়া যদি ইলা করইন, তাইলে আসলে ভালা লাগবো নি? আপনার মনর অনুভূতিটা যদি প্রকাশ করইন, তারা বুঝতা পারবা। সো, অবভিয়াসলি আমি রেকমেন্ড করি যারা বাইরের স্টেটে থাকইন, USA বা ডিফারেন্ট স্টেটে থাকইন, আমি রেকমেন্ড করি তারা আইবার লাগি, বিকজ আইয়া দেখইন বাংলাদেশ কত ফান এন্ড কত, লাইক, কত ডিফারেন্ট, আর কত এনজয়। আচ্ছা, অবশ্যই এনজয় আপনেও কররা। আপনার হাতো ইটা কিতা? না, না, এই যে যেটা খাইরা। কফি। কফি খাইছইন নি আগে না পয়লা খাইরা বাংলাদেশর coffee? First time. কিলা লাগের এই কফিটা? আমরা তো ইখানো জানি যে চটপটিও ফ্রি রাখা অয়, চটপটি খাইছইন নি? খাইছইন। বাংলাদেশর এই চটপটি কিলা লাগে? বাংলাদেশের চটপটি তো বেস্ট। আমি এটা তো পাওয়া যায় না। বেস্ট। তাইলে ফুচকাও খাইছইন। তো সব মিলাইয়া বাংলাদেশর সব কিছু ভালা লাগে। অসংখ্য ধন্যবাদ আপনারে এত সুন্দর কথা কওয়ার লাগি। প্রিয় দর্শক, আপনারা হুনলা যে আমরা আজকে যার যে বর, বরর বইনর গেছ থাকি আমরা কথাগুলা হুনলাম। আশা করি প্রবাসো যারা আছইন, আমরার লাইভ দেখরা, তারা অবশ্যই আপনারার বাচ্চা বা আত্মীয় স্বজনরে দেশো লইয়া আইবা এবং ওরকম এনজয় করিয়া যাইবা। আমরা এটা দাবি রাখলাম আপনারার গেছে। ধন্যবাদ আপনারে। আপনারা হবায় গেছইন গি নি? দেখি। ভাই, ও সিরাখানটা একটু বেশি করি দেখাইতা, ও বইনে কইছইন। সিরা ইখান দেখা যার না তো মেলা। এত এত বেজার বেজার থাকলে অইতো না। ইসমাইল ও ভাই, ও ভাই, ও দেখো, ও ভাই, ইসমাইল একটু ডাকুক্কা। তোমরা দুইজন মানুষ না থাকতো। এটা ফাড়া, জো ফাড়াই না, লাইন ফাড়াইলে তো নষ্ট হয়। না, না, ফাড়াই না। না, ও যে, ও সাইডে, ও সাইডে। লাইনে ভিতরে আরো। সবকা সামনে সবকা। ও, সরি। ও, অসুবিধা নাই। গান গাও তে কুনটা? গাইলে তোর গান গাও। যাই হোক, আপনারা দেখরা যে ছোট ছোট ভাই এবং বড় বড় ভাইয়াইন অকল দামান্দর কান্দাত গিয়া বইছইন, খুব এনজয় কররা। খুব এনজয় কররা, আম্মানে উঠি যার কেউ। অনেক এনজয় চলের, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাউ আমরার গেছে সার্থকতা। আমরা প্রবাসী ভাই বন্ধু অকলর লাগি এই প্রোগ্রামগুলা আমরা অবশ্যই দেখাইরাম। ওকে। এই জানি তুমি কি দাও দেয়? আপনে তো অনেক ছবি তুললা। কিতা, দামান কিতা আপনার? জি, আমার ভাইয়া। ভাইয়া? আচ্ছা, আপনার আজকে এই যে অনুষ্ঠান অংশগ্রহণ করিয়া বা এই অনুষ্ঠান করতা পারছইন করিয়া আপনার কিলা লাগে? জি, আমার ভালা লাগে? ফিল করাম যে আমি এনজয় করাম বেশি আর কি। বেশি এনজয়, জি। বেশি এনজয় করা। আসলে যতটুকু এনজয় করার, একটু পিছনে যাও। যতটুকু এনজয় করতা চাইছিলা, ততটুকু পাররা নি না, কিছু কমতি রইছে? পাররা। আচ্ছা, আমরা ইখানো দেখলাম কিছু ফ্রি খাবার আছে, ই খাবারগুলা আপনে গ্রহণ করছইন নি? জি, জি। কিতা কিতা খাইছইন? ফুচকা খাইছি, চটপটি, কফি খাইছি, so tasty. Tasty. আচ্ছা, প্রবাসী অকল, হয়তো প্রবাসী ভাই যদি প্রবাসো বিয়া করিলতা, তে তো এনজয়টা করতা পারতা নায়। অনেক ফ্যামিলি, অনেক পরিবার আছে আমরার সিলেটে যে প্রবাসো তারা বিয়া করিলিরা, তাদের উদ্দেশ্যে কিতা কওয়ার আছে? তারা যদি দেশো আইয়া বিয়া করইন, তো দেশর মানষেও অনেকটা এনজয় করলো, বাট তারা লইয়াও একটু ফিলিংস জমলো। জমলো। আর বিদেশ, সো বাইরের কান্ট্রিত করলে এটা একটু অন্যরকম অই যায়, জাস্ট এনজয় করতে পারে না, সো ফ্যামিলির কেউ এনজয় করতে পারে না, সো ফ্যামিলির কেউ জয়েন্টও করতে পারে না। এটা আসলে অনেকটা কষ্ট লাগে ফ্যামিলির মানুষের। আচ্ছা, যাই হোক, আমরা দেখলাম যে আসলে একদম বাস্তব কথাগুলা আমরা ওইখান থেকে পাইরাম যে এটা একটা বিশাল একটা এনজয়। এখানে আত্মীয় স্বজনের সবাই তো আমরা বড় ভাই আর আমরা এনজয় লাগে। হ্যাঁ। আচ্ছা, আচ্ছা, বিয়েটা যে সেন্টার, এইটা কোন জায়গাত? কুশিয়ারা কনভেনশন হল। এখানেও গেছলানি আর? জি, গেছি। ফার্স্ট? এর আগে গেছইন? জি, জি। এটা তো সিলেটর number 1 convention centre. এটাত বিয়া পড়াতে কতটুকু আনন্দিত? সো, এটা তো আলাদা একটা ফিলিংস, কারণ একটা কনভেনশন হল বড়, সো নাইস একটা, আলাদা একটা ফিলিংস। সো, এটা কেউ যাইবা সবাই একটু আগ্রহ। সবারই একটু আগ্রহ আছে। আচ্ছা, আচ্ছা। তা প্রবাসী সকলের উদ্দেশ্যে যদি কিছু কওয়ার থাকে, প্রবাসী যারা দেখরা আমরারে, অনেক প্রবাসী, কিছু কওয়ার নাই, তারা দেশো আইতা না জীবনে। দেশো আইতা, সো আমার ইতা ব্যাপারে কিছু কওয়ার নাই। আচ্ছা, আচ্ছা, যাই হোক, তারপরেও আপনার পক্ষ থেকে আমরা কইরাম যে সব প্রবাসী সকল যেন দেশো আইয়া অভাবে তারার বাচ্চা বা তারার ভাই বান্ধব যারা আছইন, তারা বিয়া করাউক্কা এবং আত্মীয় স্বজন লইয়া এনজয় করউক্কা, ওটাও তো নানি। ওকে, thank you আপারে। প্রিয় দর্শক শ্রোতা, আপনারা দেখলা যে আমরা আজকে যারা বিয়াত এনজয় করে, তারার লগে আমরা অনেক মাত মাতলাম। আপনারা যাউক্কা, আইরাম আমরা একটু পরে, একটু তা খাবার দিয়াই। হ্যাঁ, আইউক্কা, সব আইউক্কা একবার। প্রিয় দর্শক শ্রোতা, আপনারা দেখলেন আমরা কথা বলছিলাম এখানে যারা বরের বোন, সিস্টার এবং ব্রাদারদের সাথে আমরা কথা বলছি। অবশ্যই আপনাদের ভালো লেগেছে, আর ভালো লাগাটাই কিন্তু আমাদের সার্থক। সবাই উঠি যান গিয়া একবার। ঠিক আছে, ওকে। একলা নি? ভাইরে ধরো, তাজ্জা করি। ধরো। দুই হাতে ধরো। দুই হাতে ধরতে অইবো, ফেসাইয়া। ধরো। বড় ভাই, ভালা আছইন নি আপনে? ও তো ভাই, যাউক্কা, যাউক্কা, হ্যাঁ, যাউক্কা। যাউক্কা, নজরুল ভাই। মুন্না, লই যাও একটু। জয় চাচা, বই যাউক্কা। বেশি উঁচা অই যায়, চাচা। স্টেজ বেশি উঁচা অই যায়, মানে। সামনে সেই পাশে বল। গুড, সবাই সামনে। সেম থাকবা। আপনারা দেখরা, আমরা সিলেট বাউল সমাজ কল্যাণ পরিষদ, 360 আউলিয়ার এই প্রোগ্রামর, এই সংগঠনর নেতৃবৃন্দ এখানো সভাপতি, সহ সভাপতি, সাংগঠনিক সম্পাদক সহ আছইন অনেকেউ। আমরা আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও আমরা সাথে, আমরা চাই আপনারা বেশি করি শেয়ার করউক্কা এটারে। একটু 1 মিনিট। আমরা আজকে এই যে এত সুন্দর একটা পরিবেশে বিয়ার, আপনারা দেখিয়া অনুভূতিটা কিতা একটু কউক্কা আমরারে। খুব ভালো লাগতেছে, ধন্যবাদ, ধন্যবাদ। আগামীতে আরো সুন্দর হইতো, এরকম প্রোগ্রাম আমরা অংশগ্রহণ করতাম, ও আশা রাখলাম। প্রবাসী অকলর উদ্দেশ্যে যদি কিছু কইন, প্রবাসী যেটা প্রবাসী ভাইয়ারা, আমরা যারা আছইন, আমরা দেশে বিদেশে সবার কাছে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর আমরা যেভাবে আমরা সুন্দরভাবে অনুষ্ঠানটা করতেছি, সবরে দাওয়াত দিলাম, বললাম আপনারা সবেও ইনোর মাঝে আমরা যে সুন্দরতা বল থাকতো, ও দোয়াটা করবো। আমরা সহসভাপতি, 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদর, আপনার কাছ থেকে আমরা জানতাম চাইলাম যে আজকের পরিবেশটা আসলে কিলা লাগে, এই পরিবেশটা? পরিবেশটা খুব ভালো লাগছে। আর আমার ভাতিজা তো বাইরের দেশ তনে আইছইন, আমার ভাতিজা খুব সুন্দর একটা অনুষ্ঠান, আমরা বাইরে অংশগ্রহণ করছি। আর আমরা সবরে সালাম জানাইলাম। সালাম জানাই। প্রবাসী অকল যে দেশো আইয়া যে বিয়া করাইলা বা বিয়া কররা, এত সুন্দর অনুষ্ঠান কররা, এলাকার অকলে এনজয় করতা পাররা, আমরাও এনজয় করতাম পারলাম। এটা আসলে আপনার প্রবাসী অকল, প্রবাসী অকল যারাও আছে, হ্যাঁ। লন্ডন, আমেরিকা, দেশো আইয়া বিয়া করউক্কা। ওটা দাবি? হ্যাঁ, আমরা দাবি, আমরা তো একটা অনুষ্ঠান দেখলাম সবে। ধন্যবাদ। আমরা একটু সহ-সভাপতি আজকে, সভাপতি আমরার শ্রদ্ধাভাজন আশরাফ আলী চেরাগ ভাই, তাইনর আমন্ত্রণে আমরা আইছি এবং তাইনর আপন ভাইর ছেলে, মানে ভাতিজা যেটা আমরা কই, ভাতিজার বিয়া। আপনারা এত সুন্দর আয়োজন করছইন, এই আয়োজন করতে আসলে আপনারার চিন্তা ভাবনা কতদিন থাকি আছিল? এটা প্রায় আমরা এক মাস ধরে পরিকল্পনা করিয়া, পরিকল্পনা করছি এবং আপনারার দোয়া এটা আমরা কতটুকু সার্থক হইতাম পারছি, হইতাম পারি। আপনারার ভালো লাগাই আমরার সার্থকতা। অবশ্যই ভালা লাগছে। আপনারা যে চটপটি বা বিভিন্ন খাবার যেগুলা ফ্রি সরবরাহ কররা, এই চিন্তা ভাবনাটা কই থাকি আইলো? এবং আমরা অতিথিবৃন্দরে একটা আনন্দ দেওয়ার লাগি আমরা এই ব্যবস্থাটা করছি মূলত। মূলত। আচ্ছা, আপনারা যে সিলেটের সবচেয়ে বড় সেন্টার যেটা, কনভেনশন সেন্টার যেটা, এটা যে বিয়া ফালাইছইন, এখানো অতিথি অকল আমরা অনেকেউ জানি যে গাড়ি ছাড়া তারা ঢুকতা পারতা নায়। এখন এটা সম্বন্ধে যদি আপনারা কও, যদি কোনো অতিথি অন্য বায় থাকি যাইন গি, এখানো অ্যাটেন্ড করতা পারইন না, তাইলে এটা কিলা আপনারা মেনটেন করবা? মনে করউক্কা এই সেন্টারে একটা কানুন আছে, তারা যে বরযাত্রী ছাড়া ঢুকে না, এরপরে যদি কোনো ভিআইপি অতিথি যাইন গি, আমরা তারারে সাপোর্ট করিয়া নিমু। ধন্যবাদ। প্রিয় দর্শক, আপনারা দেখলা, আমরা আজকে গায়ে হলুদ দেখাইরাম। এনাম ভাই কিছু কইতা নি, যেহেতু আগে কিছু কইছেন, এখন থুড়া কইলা। কিছু কইছি, তারপরে সবচেয়ে বেশি আমরা কৃতজ্ঞ আমরার ভাতিজা যে মাহবুব আজকে যে বিদেশর কালচারে বড় হওয়ার পরেও আজকে দেশো আইয়া যে দেশীয় কালচারে যে একটা অনুষ্ঠান, দেশর একটা মেয়ে বিয়া করিয়া, এটার লাগি আমরা ধন্যবাদ জানাই ভাতিজা। ধন্যবাদ আপনারা হকলরে, আপনারা সবে আমরারে সুন্দর সময় দেওয়ার লাগি অসংখ্য ধন্যবাদ। আপনারা লাজাইতা পারইন। প্রিয় দর্শক অকল, দেখলা আমরা এখানে আসলে মানুষর অনুভূতিটা আমরা নিলাম এবং যারা দায়িত্বশীল আছইন প্রবাসী অকলরে অসংখ্য ধন্যবাদ জানাইরা, সবেউ যে এত সুন্দর একটা আয়োজন করিয়া দেশর মানুষরে এত এনজয় করার সুযোগ দিরা, এত সুন্দর এনজয় করার সুযোগ দিরা। জি। কইতা নি কিছু? খাইলেই বা আপনারা। না, আমি একটানা করলাম তো প্রোগ্রামটা, পুরা প্রোগ্রামটা শেষ করি। আচ্ছা, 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 সমস্যা নাই। কাটিলে দুই ভাগ হয়ে যাবে। হ্যাঁ, সমস্যা নাই। হ্যাঁ। না, ওই। ও, তারা একটু লইম না সাক্ষাৎকার, বাদ একটু লইলাম। দেখি। তারা একটু লই। ওকে, মারি দাও, মারি দাও। এভরিবডি। স্টিল জাগাতে না হরাইলেও মানে। জাগা পাইছে না মানে। ভাই, অ্যাডও করলাম আমি। ও, বেশি উচাত। একটু স্মাইল দেখো, হ্যাঁ? এই তো একবারে বেজার বেজার লাগে। হ্যাঁ, তো হাসলে সুন্দর লাগে তো। মনে হয় তাহলে আসে না। ভাই, সামনে যাইবা। হ্যাঁ, তো ঠিক আছে, সবাই হাসলে সুন্দর লাগে। সবটাই আমার খালা ঠিক আছে। সামনে যাইবা। কমেন্ট আর, কমেন্ট আর। লাইভে মাত্র 25 জন। ও, ইউটিউব চ্যানেল, সরাসরি ইউটিউবে তো। ইউটিউব চ্যানেলের নাম কি আপনার? সিলেটের ম্যাগাজিন। ও বললাই, ও ভাই, সরি বল। হয়। ভাই, একবার উঠিয়া তান্ডে উয়াই দিও না। এ, পাও দোকান দিয়ে ইয়ত কেন, এখানে কর। কইলা এখানে, আমি তো তুললাম, বাদে না ক্যাসেট দেখিয়া তুমি তাই ইয়ে করতে। অত এলা করো, মানে, তারা সাকিব খান লাগের। ওকে। হ্যাঁ, ওকে। স্টাইলও কিন্তু ঠিক আছে, সেই রকম স্টাইল। কেউ শেষ থাকুক, আমি তো কইছি। হ্যাঁ, সালমান খান নি? তে তো ডিমোশন হয়ে গেছে। সাকিব খান আমরা একজন আছেন। কিতা? কিতা? খানি নি? খাইমু, খাইমু, পরে খাইমু। আমরা লাইভটা কাটলাম না কেন? একটানা করিলাই তো ভালো লাগে, এনজয় করতে হবে দেখে। হয়তো মাদাম প্রবাসী যারা আছেন, তারা গেছে লিঙ্ক পাঠাইলে তারাও দেখতে পারবো। কায়েম আহমদ লেখছইন, মাশাআল্লাহ, খুব সুন্দর, সবার জন্য শুভকামনা। Thank you. Sunamganj জেলা নিউজ, হাই, সুনামগঞ্জ জেলা নিউজ অনেক পরে অইলেও আইছো, অবশ্যই ধন্যবাদ জানাইরাম। সুনামগঞ্জ জেলা নিউজ থাকলে আরো কিছু কমেন্ট করলে ভালা অইবো, আমরা খুশি অইমু। সামনে এলো, প্লিজ। ও বইন, ও গরিবর ক্যামেরাটা ভাই, একটু যাও, একটু আসো। একটু আসলে ভালা লাগে। ভাই, যেবলা, ওকে, যেবলা দুইটা দিছে না, আমি দেখি, আমি চোখে কিছু দেখলাম না। সাইডটা দিয়া বুঝাই না। সাইডটা দিয়া, এবলা দেখো, আইএসও কত মারলাম। নাইস। সালাম আলী ভাই, কাতার থাকি, thank you. আমরা এবার দিলাম নি আর কিছু সাক্ষাৎকার। ওই, ওই। হ্যাঁ। আপনারা ভালা আছইন নি? আজকের এই যে এত সুন্দর একটা আয়োজন, আপনারা কিলা লাগের এটা? জি, খুব ভালো লাগছে। অনুভূতি কিলা লাগের? জি, খুব ভালো অনুভূতি। খুব ভালা লাগের। আচ্ছা, বিয়ার সেন্টারো যাইবা নি আপনে? বলতে পারছি না। শিওর নায়। তবে বিয়া কোন সেন্টার এটা জানইন নি? কুশিয়ারা সেন্টার। কুশিয়ারা সেন্টার, অনেক নাম করা সেন্টার। এটা মিস করতা নায় না গেলে? যেহেতু সুযোগ পাইছইন এনজয় করার, এনজয় করতা না নি? জি, চেষ্টা করব। চেষ্টা করবা। এখন কিতা কেক খাওয়া শেষ নি না শুরু অইছে আপনার? জি না, এখন আমি কেক খাইনি। যাক, কেক শেষ অই যাচ্ছে। বাদে মিস করবা আবার কিন্তু। যারা যারা কেক খাওয়াইতা তাড়াতাড়ি যাইবা গি, বাদে পাইতা নায়। হ্যাঁ। আপনে খাইছইন তো কেক? হ্যাঁ? ওই। ও। ও, তার নে বেশি তুলা আমার খেতে আনিবা। তোমার তুলমু না। তার নে বেশি তুলা হইতে তানরে অনো স্টেজো তুলিলছি, হিনো লাইটিংও তুলতাম না গেটর সামনে। অনো দামান্দর লগে তোমারে লাইটিংও দিতাম। বুঝছো নি? স্পেশাল। ওলা বুঝাইয়া দিও তো, তারাও বুঝবা না, তারা জো করবো। মোহাম্মদ হোসাইন, wonderful, organise. Thank you. কিন্তু চলের, চলের, লাইভ চলের, লাইভ চলের। হামাইয়া দেখো মোবাইল থাকলে। আর কেউ যাইবা নি? তুমি একটু উবাই যাও, উবাই যাও, খালার কান্দা যাও, ওদিকে, ওদিকে। আচ্ছা, ডান। একটু লও, একটু লও, একটু লও। গুড। আমার অডিয়েন্স সব তুলে দিলাম মোবাইল দিয়ে, আমার আর তোলা লাগতো না। ভাই, গেছ থাকি নেবো। এই সব অডিয়েন্স লইরা। না, তোমারটা আর আমারটা বুঝো না নি। না ভাই, মিলাইতাম পারবো ভাই। এই জো করি কন্ট্রাস্ট বাড়াইয়া লওয়া দিব। সরি, আমরার 2.5 লক্ষ সাবস্ক্রাইবার, এটা হলো কি, সরাসরি ইউটিউব চ্যানেল। 2.5 লক্ষ সাবস্ক্রাইবার আছে এটা, এবং আমরার ভিউ আছে প্রায় 33-34 কোটির মতো ভিউ, এবং কিছু কিছু ভিডিও আছে 3.5 লক্ষ মিলিয়ন ভিউ, মানে সিলেটের মধ্যে মোটামুটি এটাই একটা চ্যানেল, বড় চ্যানেল। আপনি ইউটিউবে ঢুকলে এখনো লাইভ দেখতে পারবা। সিলেটের ম্যাগাজিন দেখতে ঢুকলে পারবা। ম্যাগাজিন। তা আপনার আব্বা তো সবসময় দেখেন আমেরিকা, আমার দেখতে তো শুনে লিছি। আমি তো অনেক লাইভ করে দেশি প্রোগ্রাম, ওই যে ফানির সময় ফানির লাইভগুলা, এগুলা সবগুলা করি। তুমিও ওলা চাও। খাও। তুমিও চাও যে ওলা বাংলাদেশে গিয়া বিয়া করতে। ওলা খুশি হইয়া ওলা। অনু কইলা করবা। ওলা কইবা। কইলা না নি, বাংলাদেশে আইয়া বিয়া করলে বালা। আমি কইছি, আমি কইছি। তুমি আমার আত্মীয় জান তাই নাই, ওলা বাংলাদেশে। করতে নাই যে। Good. Okay, thank you, Aradhana. Fine. ভাইয়া, টিস্যুটা high. Okay, good. Smile, please, everybody. ভাই, smile. সবে একটু হাসতে হইব, না হাসলে সুন্দর লাগতো না। সবে হাসলে সুন্দর লাগে। সব চাইবা। Ready, please. Smile, please. Good. Smile, everyone. এদিকে চাইবা। Thank you, everyone. হয়ে গেছে। কোন জায়গায় থাকুন আপনারা? হয়, এটা না নিয়ে আসুন। ও। অত মানষে খাইলা বা, কেক দেখি আবার সারা রইল। না, তো আমরা শেষ পর্যায়ে ছিল, আটি গেছি তো মানে। আটাইলিছি তো আমরা। শেষ পর্যায়ে আছি। আপনারা উঠছইন নি? এটা কফি ফ্রি খাইরা নি আপনারা? ফ্রি নি? ফ্রি খাইরা নি? কফি, চটপটি এবং ফুচকা সহ অনেক আইটেম আছে এখানো। একদম ফ্রি চলের। বিয়ার আনন্দরে আরো আনন্দ বাড়ানির লাগি এটা করা হইছে। অনেকে খাইরা। আমিও কিন্তু কার্ড পাইছি, কিন্তু এখনো খাইতাম পারছি না। এটা দুঃখজনক, দুঃখজনক। না, এটা তো, এটা কইছইন। কইছইন, কইয়াও আনছইন। ওই। না। ওই। ঠিক আছে। আরে বেটার হয়, ঠিক আছে। শেষ করো, লাস্টে দিন ড্যান্স। ড্যান্স হইতো নি? আচ্ছা, কে করবো? কে করবো? সবে। আচ্ছা, তো আমরা এটা এনজয় করিয়া যাইমু। হ্যাঁ, হ্যাঁ। আমরা, বাবা, শেষ করো তাড়াতাড়ি, দামাইল হইতো, দামাইল। ভাই, দামান্দর সিঙ্গেল রইছে। দামাইল সিঙ্গেল রইছে, তুলবার দিছইন না। আরে, দামান্দে কম লইলেও হইব। মোটা আছেন তো দামান। আমরা একটু বাইরে যাইরাম, আপনারারে বাইরের যে বিষয়গুলো আমরা দেখাইরাম আপনারারে। দামান্দর যে বাড়ি, খুজারখোলা, সিলেট দক্ষিণ সুরমা। খুজারখোলা, সিলেট দক্ষিণ সুরমা থেকে আমরা এই প্রোগ্রামটা আপনারার গেছে উপস্থাপন করিয়ার। প্রবাসী, আমেরিকান প্রবাসী দামান। এই পরিবার সুন্দর লাগের। জাকির খান, অসংখ্য ধন্যবাদ। হাবিব খান, thank you ভাই, অনেক সময় তাই লাইভ দেখা। শাহিন মিয়া, সেন্টার বর্তমান 1 নম্বর নায়নি। শাহিন মিয়া সেন্টার না, কুশিয়ারা সেন্টার 1 নম্বর, সিলেট কুশিয়ারা সেন্টার। আমরা একদম শর্টে ফুচকা, ওগুলা খাও, খাও। না, এখন আমি খাই। কার তো আর থাকবো, উবা। অনেক এনজয় করা, অনেকে চা খাইরা, ফুচকা খাইরা, অনেক কিছু খাইরা। কিতা রে, কফি? জি, আমি কফি নিচ্ছি। এটা কিলা লাগে কফি? জি, টেস্টি। টেস্টি আছে? ওকে, thank you. আপনারা দেখরা যেখানে সবগুলা কিন্তু ফ্রি খাবানিয়র, আমরা দেখাইলাম। এটা কিন্তু এই প্রথম কিন্তু সিলেট হইছে। আবার কিতাই কেন? হ্যাঁ? বাফা পিঠা কত একটা? মানে কার্ড দিয়া দিরায়, টেকা দি নাই? আচ্ছা, কার্ড দিয়া। যাই হোক, এখানে কার্ড থাকলে খাইতা পারবা। ওটা হইল গিয়ে মূল বিষয়। ইনো কিতা বা কফি না চা? জি, এখানে কফি, চা, সব ধরনের সব কিছু পাওয়া যায়। কিলা দিরা এটা? কিলা, কার্ড দিয়া নি? জি, এটা এখানকার যে সাহেব বলেছেন, এখানে সব ফ্রি। সব ফ্রি। কার্ডের মাধ্যমে। কার্ডের মাধ্যমে সব ফ্রি। আপনারা দেখরা যে অনেক কিছু আয়োজন করা হইছে মেহমান অকলর লাগি। মায়ের দোয়া চটপটি, এখানে চটপটি খাইরা আপনারা দেখউক্কা। ও ভাই, ইনো কিতা কিতা আছে বা? কিতা কিতা খাইরায়? চটপটি, ফুচকা, এগুলা সব কিন্তু ফ্রি দেওয়ার। একটা কার্ড দেওয়া অইছে মেহমান অকলর আতো। তারা কিন্তু, কার্ড দেখাও। তারা কিন্তু এখান থাকি, এই কার্ড যদি থাকে তাইলে, মেহমান লেখা আছে, তারা কিন্তু এখান থাকি ফ্রি খাইতা পারবা। আমরা দেখাইলাম আপনারারে, যে এটার আয়োজন করছইন তারা, অত সময় আমরা মাতছিলাম, ওকে দেখানির চেষ্টা করলাম। এবং বিশাল এরিয়া জুড়ে রইছে লাইটিং, সৌন্দর্য বাড়ানির লাগি অনেক কিছু। হাইমু ভাই, ভালা আছইন নি? ইয়া। দেখছি আমি, মাতাইলাম না আগে। ও, আচ্ছা। ও, খাওয়ানো না খাও। হাইমু শেষ করিলাই। আচ্ছা, আচ্ছা, আচ্ছা। আর কিছু সময় ভিতরে শেষ করিলাই। ইগু পরিচালনা কিন্তু চেরাগ চাচা, আশরাফ আলী চেরাগ। ও, চেরাগ ভাই মাতাইছে। আপনে কউক্কা কুনটা? আপনে কউক্কা, আপনে যেহেতু আইছইন, আপনে কউক্কা যে এই যে পরিবেশে প্রবাসী পরিবারর একটা ছেলের বিয়া অর, আপনার কিলা লাগের? আমরা খুব আনন্দ লাগে, বা খুব সুন্দর একটা পরিবেশ অর, সকলর কাছে আমরা দোয়া পাই। প্রবাসী অকলর উদ্দেশ্যে যদি কিছু কইন, প্রবাসী। প্রবাসী অকল আমরা বাংলাদেশে আমরা বিভিন্ন দিকে যদি ইনভেস্টমেন্ট করেন, বাংলাদেশের উন্নয়নের স্বার্থে কাজ করেন, তে আমরা সব আন্তরিকভাবে তারা ধন্যবাদ জানাই এবং ভালা সুস্থতা তারার কামনা। আজকে যে প্রবাসী আমার চেরাগ ভাইর, ভাইর নাম কিতা? মোহন মিয়া। মোহন মিয়া, আমেরিকান প্রবাসী। জি। আর তান যে দেশো আইয়া যে এই বিয়াটা করাইরা তাইনর বাচ্চারে, তাইনর উদ্দেশ্যে কিতা কওয়ার আছে? এই যে এত আয়োজন। তাইন অরিজিনালি সমাজসেবী মানুষ এবং বিগত বহুদিন আগে সমাজের বিভিন্ন ভালা জিনিসর লগে, বিভিন্ন সংগঠনর লগে সবসময় জড়িত আছলা, আমার সমাজের বিভিন্ন উপকারের দিকে কাজ করে। কাজ করইন। তে তাইনরে এখন ধন্যবাদ জানাইরা আপনার পক্ষ থাকি। আমার পক্ষ থাকি এবং এই যে বর্তমানে আমাদের শাহ আব্দুল কাদের দিঘুটি উরুসর একটা কমিটি আছে, কমিটির পক্ষ থেকে এবং 360 আউলিয়া বাউল সমাজ কল্যাণ পরিষদের পক্ষ থেকে ধন্যবাদ জানাই। আপনার যে উরুস যেটা প্রতি বছর হয়, উরুস তো এখনো মনে হয় আইছে না? এটা তো গতদিন আমরা ইয়ে করলাম, লাইভ করলাম। ও, গতদিন, 19শে নভেম্বর এটা হয়ে গেছে। যাই হোক, প্রিয় দর্শক, আওয়ার পীরর বংশধর, আপনারা জানেন যে দুদু পীর নামে, শাহ দুদু পীর নামে যিনি আছলা কুজারগলাত, তাইনর সুযোগ্য উত্তরসূরি। আমরা তাইনর লগে মাতলাম, মাতিয়া অনেক কিছু শুনলাম এবং প্রবাসী ভাই বন্ধু অকলর উদ্দেশ্যে কিছু কথা বুঝলাম যে আপনারা দেশো আউকা এবং এভাবে আত্মীয় স্বজন লইয়া এনজয় করউকা। ওটাও তো দাবি। ধন্যবাদ আপনারে। ধন্যবাদ। সুন্দর, জাহাঙ্গীর ভাই লেখছইন, জাহাঙ্গীর কবির, সুন্দর, thank you. এবং আরমান আলী, nice, thank you. আপনারা হকলরে অসংখ্য ধন্যবাদ জানাইরাম আপনারা লগে থাকার লাগি। এবং এই প্রোগ্রামটা আপনারা দেখরা যে বিভিন্নভাবে সৌন্দর্য ফুটাইয়া তোলার লাগি স্টেজ এবং বিভিন্ন লাইটিং এবং ঝর্ণা সহ অনেক সুন্দর করা হইছে। আপনারা অবশ্যই দেখিয়া খুশি হইলা বা খুশি হইবা। অনেকেই ছবি সেশন করার আপনারা দেখরা, ছবি সেশন লাগিও জায়গা রাখা হইছে। ওয়াও লেখছইন শাহিনুর রহমান সাওয়ান, অসংখ্য ধন্যবাদ। আমরা জানাইলাম ধন্যবাদ। তোমরা সব বইলেন এখানে। বইলেন ভাই, তোমরা ভাই, তোমরা ভাই। আমরা মোটামুটি 2 ঘন্টার লাইভও আমরা শেষ করে দিমু। Your plate. কিতা বা, 2 ঘন্টা শেষ করে দিতাম নি? জি? 2 ঘন্টার লাইভও শেষ করে দিতাম নি? 2 ঘন্টা একটানা দিছে। হ্যাঁ, হ্যাঁ। ভাই, ঠিক আছে। দেখলে মানষে মজা করে দেখতো না, না, কখন? বিয়ার দিন আছে নি? হ্যাঁ। বিয়ার দিন আমরা একটু দোয়া করবো। আমরা তো করলাম ভাই, তো সারা দেখো, তো কত মাথায় বলবো না। যাই হোক, আমরা দেখরা আমরা অবশ্যই। ভালা আছো? কিলা লাগের প্রোগ্রাম ইয়া? মাশাআল্লাহ, ভালা আছে। ভালা লাগের নি? আচ্ছা, আচ্ছা। খাইছো নি, খাইছো? আচ্ছা। ফুচকা। সবটা খাইছো? Your plan SMS the. Thank you. এখন গ্রুপিং চলবো না কিতা? লাইক করেন। ক্যামেরাম্যান ভাই, একটু পিছে যাও। আপনার ক্যামেরা লাগতো না, খালি ওটা দিয়ে তুলবো। ও, দিছে, পারমিশন দিছে। আর তুলিও না, ওটা খালি তুলে। আপনার এদিকে এখন কি হয়ে গেছে? না, দেখতে কি 40টা বা করে যাইন। আরেকজন আনো, আরেকজন। না, তারা বাড়িতে আর নাই। ওই পাশে আরেকজন হইলে তো। এটা আমার লেন্স তো আরো বড়। আমি যাবো, যাই ফুডিং না দিয়া। আর একজন হইলে খুবই সুন্দর হইতো। না, আমরা বাড়ি আর মানুষ নাই, ও পাঁচজন মাত্র। আপনি উঠিয়া নানি, ও পিছে যাউক্কা। যেসা একজন যাউক্কা। আত্রাবাড়ি থড়াই দাম দে। ভাই, পাঞ্জাবিটা মাঝে কাটোকা। না, কালো হইতো না। আর তুই উষা করে দিমু, সমস্যা নেই। না। হ্যাঁ, 1740। হ্যাঁ, হ্যাঁ। খাও, পরে খাইবি। শেষ করি লাই, পরে খাইবি। আমার তুলুকা। ও ভাই, ও ভাই, ও ভাই, ও ভাই, আমার ভাই। ওখান না ভাই, সব মাল্টি দাও, বাঙ্গলি ভাই, আরে লামো। ওখান না, ওখান না। সবাই সামনে। সব যাইবা, সামনে দিয়ে ভিডিও তুলে। এ ভাই, একটু। থাকবা। উঠি যাই আমরা। ভাই, আপনারা অত সময় সব চটপটি আর ফুচকা খাওয়াত আছলা, কেউ টান আছিল না। অখন কিতা লাগি ইয়া বেড়া বেড়া খামো? 2 মিনিট উবা কর। তারা উবাইতা নি? না, না। বইতা নি? পাইজা টাইম দিলে, পাইজা তো দিব না। একটু খোলা মতো, ভাই। ভাই, আমরা ফটোগ্রাফার। না, লো, মন্তাই লো। ও, দোতারা ফেম হয়ে যাবে। সাইবা ওদিকে। শরীফ ভাই, আমার একটু ঢোকা ভাই। আমি যাতে না অত কষ্ট করলাম, এর বাদে আসি নাই তারার মতো। ও, ওখানে আসি হয়েছে। বাইরে খেলা উঠছে, নানি। ভাই, পাও দোকান দিয়ে জুড়া লাগবে পুরা। গায়ককার। কেউ রে ভাই বিউটি পার্লারে পাঠাইবা না বিয়ার দিন। কেউ আর আসবো বলে বলে বলে। এবার সুন্দর লাগে না, কইয়া মুস্কি আসি দিবা। যে বাটা চাইরা বুঝা সামনে কেউ গুলিও করে কেউ রে। ও বাটা চাইরা, হকল দলা মাছ অইয়া। এক পলকে চাওয়া, হ্যাঁ? ইটা কিন্তু ঠিক নায়। ও ভাই, ও ভাই, পুরা বুঝো না। ওই fashion, fashion, fashion করো গা। ভাই, উবাক কাজন। আমরা অফ হয়ে গেছে নি? আমি নাই নি। আপনারা চিন্তা করেন নি, আপনারা আমরা কই উঠছেন গিয়া? ও, ঠিক আছে। ঠিক আছে। এখন ঐশ্বরিয়া। ভাই, বুড়া মুখে। ভাই, আরে আলা। ও ভাই, দাস কিন্তু খুব ফানি। বেটাইলো, বেটাইলো। ও বাদ দিও, বাদ দিও। এ, গান, এ, মিউজিক। এ, দিলাম না। বন্ধ। যা তুই আয়। বন্ধ। নে, যা। বন্ধ তো, তুমি বন্ধ না। বন্ধ, তুমি ব্লুটুথ অন করো, আমি গিয়া স্মাইলি ভাই, লাস্ট ভিডিও তান আছে, সব ভিডিও তান আছে। আমার কোনো ভিডিও নাই। আচ্ছা, দিমুনে, দিমুনে। তোমার ব্যাটারি শেষ হয়ে গেছে, ক্যামেরা আর আমার নাই। নাই, শেষ। ও তো ওখানে তো না, না, কইরা। ব্যাটারি আছে, চার পাঁচটা আছে। ব্যাটারি আছে। কয়টা বাজে আপনার লগে? একটু আতর দিকে চাইন না নে, হ্যালো। একটু আতর দিকে চাও, কলেন। দুম ধাক্কা হইতে পারে। আতর দিকে। এই নিচে, নিচে, ও, এই আতর আচ্ছা, ও ভাই। বেজার হইন না যদি একটু তো লামাইন না ভাই। একটু লাগা। ইয়া, আপনার টকিং বেশি। দেখি না, মোবাইলটা লাগা, ধরো, ওই যে পিছে। চার্জার আছে, সাদা চার্জার। ও, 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 নিচে চাও, নিচে চাও। ঠিক আছে। বুঝ নাই, বুঝলে, ক্যামেরা কোনা রাখি। ও। ফেস ডাউন ভাই। ও পাঙ্খা আইছে, ডান তো কাছে বেবলা। দামান্দে লইয়া। ফোন লাগাইয়া আতো লইয়া বউ কত সময়। আপনারা পাঁচ জন বউকা। পাঞ্জাবি সব পিছে দিকে আর ওকা চাইন। কই আর পাঞ্জাবি কই? ভাই, পাঞ্জাবি কত আনছিলা? 13টা। মানুষ ফোন আছে, ফোন আছে, ফোন দিছিলে। আমার কাছে, আমার কাছে, আমার কাছে। ওই, যাও কি? আমার জীবনের সবথেকে ভুল হইছে আপনার মোবাইলটা নিয়ে। আচ্ছা, 360 ডিগ্রি তুলিলে। ফোন নি, চার্জার নি। সব লাল করে যাও। ও ভাই, ইবায় যাম না, ওই ভাই তোরা। আচ্ছা, ওই যে ছোট দুইজন নানি, মাঝখান তো আইও নানি, বারইয়া। ইয়া, মুরব্বি, আপনে আইউক্কা একটু বারইয়া। ও মাথা। ও নইব না, ও তা নয়, ও নইব, ও নইব, ও নইব, ও নইব। ওই যে তুমি ও ভাই, ও ভাই, ও ভাই। ওই যে, আচ্ছা, ও বইন রে, একটু জাতা মারিচ্ছেন বেশি, একটু দা আজক্কা ভাই। ওই যে, ওই যে, ভাই সাহেব, আপনে বউক্কা, ওই যে। ও ভাই সাহেব, কাজ হবে এটা। আপনে বউক্কা, সুভাষ। ছোট ভাই, আপনে বউন। ইনো না, অনো, অনো, গেফো, গেফো, গেফো। ওকে, সামনে, ভাই। ধরতো না ক্যামেরাত, গেফো। থাকবা। থাকো কা? মোবাইল দিয়ে তুলিয়া দিছি, এবলা একটু আসুক সবে। গুড। ভাই, 13 জন আইছেন নি আপনার? না, মিসিং আছেন। কইছি নি আমরা মাতবার লাগি? সব মাতো, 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 বলে মাতো। বলি দিলাম। একজন একজন করি গান গাউক্কা। আচ্ছা, চাচা একবার তাই হোক। চাচারে আনিল যাবো। এরে, সবে একটু ওলান করিও, উপরে থাকি। না, দামান্দর উপরে, দামান্দর উপরে। ও, গুড। দেন নিচ থাকি করতে পারো না। ও, ঠিক আছে। কইলে উপরে বলতে পারো না। তুমি রেকর্ড বাবু, আরে, 1 মিনিট। আমি কইলে দিবাই। ওকে, এক লগে, এক লগে। জালমরিচ আর সবতা গুটি লিবা এক লগে। দোসাইন। ও, গুড। আচ্ছা। ওকে, আতলাম। ওয়েট, 1 মিনিট। তাকতে কইছি নি আইবার লাগি। অখন দেখতাম অইবো, খুজার কলার মাইনষর ভিতরে গলাত জোর আছে নি। কফি তো খাইছো না, তো দেখাই দেখাই, কিচ্ছু কইছি না। সবে জুরে একটা চিক দেও চাইন। নাই। এগু তো 80, ইটা তো 80, এগু তো 80, এগু কইবা, হু, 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 কইয়া ওলা চিক দিবা। হ্যাঁ। এই, অইছে, অইছে। বহুত কষ্ট অইছে না? এটা আগ বুঝা গেছে না, আগ মোশন দেখা গেছে। Ready? One, two, three. ও, খালি ছেলেরা হুনা গেছে, মেয়েরা হুনা গেছে না, তোরা খুনতাও না। ও, আচ্ছা, সবে আর একবার টান লাইবা, দামানরে দুই আঙ্গুল দি দেখাইবা একটু, সবে। হ্যাঁ, হ্যাঁ, আগ দিবা একলগে, ওকে, আমি কইলে। প্রিয় দর্শক শ্রোতা, আমরা চেষ্টা করলাম গায়ে হলুদর অনুষ্ঠান দেখানির লাগি। আপনারার গেছে কিলা লাগছে আমরা জানি না, তবে আমরা অনেক চেষ্টা করছি আপনারারে এনজয় দেওয়ার লাগি। প্রবাসী পরিবারর বিয়া, এটা হইল কি গুজারখোলা, সিলেট দক্ষিণ সুরমা থাকি প্রবাসী, আমেরিকান প্রবাসীর বিয়া। ভালা থাকউক্কা, সুস্থ থাকউক্কা সবাইকে ধন্যবাদ জানাইয়া। ওকে, আপনারার time is over, শেষ, আমরা সিঙ্গেল লইতাম। ওই যে সব পাঞ্জাবি আলা একবার ঘুরো। চেয়ার ভাঙবা, চেয়ারর দাম দিলেই ভাই। আস্তে আস্তে। দিন ইসলাম 2, সাগর ভাই লাইক ফোন ধরউক্কা। অবশ্যই ফোন ধরমু, ফোন দিবার লাগি কও, আমি ধরমু ফোন। আনোয়ার হুসাইন, যে নাইস ভাই, thank you. Shaheen রহমান সাওন, আমির ভাই বালা আছইননি? অবশ্যই বালা। বিয়া যে কত মজা, হ্যাঁ, বিয়া যে কত মজা গো। আমার লাগি থুড়া রাখিও, অবশ্যই রাখমু। কোন জায়গায়? সিলেট গুজারখোলা, দক্ষিণ সুরমা গুজারখোলা, বঙ্গবীর রোড, গুজারখোলা গ্রাম। প্রবাসী, ওকে, অ্যাকশন, অ্যাকশন। আসি, আসি নাই। So nice. Ready, ready. তোমরা আমরারে একবার সাইড দেও বে। দিন ইসলাম, কিতাবা আমারে সময় দিবানি? কিতার সময়? So wise. Ready, one, two, three. এ, বারো, বারো। Thank you. সব বই যাও, সব বই যাও। আর আছইন নি কেউ? আর কেউ নাই নি? আচ্ছা নি। দামান্দর বাবা, আমার একজন প্রবাসী। মেহমান, মেহমান, দামান, মেহমান, মেহমান, দামান্দর চাচা। ভাই, আমরা লাস্টে দিন দেখছি, আমরা দুইজন মানুষ। দুইজনে ডান্স করবা। ভাই, এই দেখো, আগে পিছে। সাগর ভাই, কিতা অবস্থা? শেষ পর্যায়ে। চার্জ নাই মনে হয়। ওকে, তোমার। সাইডে মারো না বা। লইলা, হ্যাঁ। আচ্ছা, ওয়াইফাই, ওয়াইফাই আমি কানেক্ট করব। সাইবা। এই, সবাই সামনে। আমার পয়েন্ট। Smile, smile করো কা? ওকে। সাইবা। লাইট ফালাই দিবা তখন যেন। আজ ক্যামেরা মেমোরি আর ধরতো না। ও, হইছে, আমি অত চাইছিলাম সব। ও, এখন তো ভালা লাগে। আমি অত চাইছিলাম সব। ও, ভেরি নাইস। না, অইতো না, অইতো না, অইতো না। দূর না, ইলা বাদ লাগে, ইলা বাদ লাগে। ইলা বাদ লাগে। আম্মা, আম্মা, ইলা বাদ লাগে। নিচে লামি যাওগা, বাদ লাগে। বাদ লাগে। মামানি বাদ লাগে, লামো। আচ্ছা, আপনে উবাউক্কা। ও, তাইন উবাই যাউক্কা। ও, ঠিক আছে, ঠিক আছে, ঠিক আছে। ও, আছইন, উবা আছইন একজন। ওই যে উবাই যা, ও না, আর বস কই যা। অইছে, উবাই যান দুইজন। 20, 20. জি, জি, আপনারা দেখাও যার না। দুইজন ভাই, ইয়ো, সাইডে দিয়ে। আপনারা দুইজন। দেখা যার না তো। আইউক্কা, দুইজন দুই সাইডে আইউক্কা, জাগা আছে। আব্বা যাও, ও আব্বা। না, না, অনো, অনো। অনো যাও, অনো যাও। ক্যামেরা ধরে না। হ্যাঁ? তুমি দোয়া ইয়া তোলা মাই গেলা তো। থাকবা, থাকবা, চাচা, থাকবা, চাচা। Oh my God, আমার হাত তো দুইটা। ওদিকে চাইবা, চাইবা। ব্যাক সাইডে আসলটা নামাই দাও। আমার আসল নামাইছিলাম আর কি, আমি শহীদ। ঠিক আছে। ওকে, শেষ। ওকে। আচ্ছা, এখন আপনারা তো আর কিচ্ছু নাই, আমি দামান্দর সিঙ্গেল তুলি। প্রিয় দর্শক শ্রোতা, আমরা এতক্ষণ আপনাদেরকে যে লাইভ দিয়েছি, সেই লাইভটি আমরা সিলেটের দক্ষিণ সুরমা বঙ্গবীর রোড, খুজারখোলা গ্রাম থেকে আপনাদেরকে এই লাইভটি আপনাদেরকে দিয়েছিলাম। আশা করি আপনাদের ভালো লেগেছে, আর ভালো লাগাটাই কিন্তু আমাদের সার্থকতা। পুরো প্রোগ্রাম জুড়ে ছিলাম আমি আমির হোসেন সাগর, সাথে ছিলেন আমাদের সহযোগী মুন্না এবং আমাদের আরেক সহযোগী, এদিকে আসো। আমরা বিদায় নিচ্ছি। আমরা সবাই কিন্তু আমরা আজকে এই লাইভটি আপনাদেরকে উপভোগ করার জন্য সহযোগিতা করেছিলাম। আপনাদের কাছে কেমন লেগেছে? সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় হাটঘাট মাঠে এবং প্রবাসীদের জন্য এ ধরনের প্রোগ্রামগুলো দিয়ে থাকি। আজকের এই প্রোগ্রামটি আমরা পুরো 2 ঘন্টা 10 মিনিটের উপরেও কিন্তু এই প্রোগ্রামগুলো আমরা দিয়েছিলাম। আপনারা যদি আমাদেরকে কমেন্ট করে জানান, তাহলে আমরা বেশি বেশি করি পেঁয়াজ দিবা আর কমেন্ট করবা। আরো বেশি বেশি প্রোগ্রাম দেওয়ার চেষ্টা করবো। তবে আগাম জানিয়ে দিচ্ছি, আমাদের নতুন নাটক আমরা শুটিং করতে যাচ্ছি, সেই নাটকগুলো আপনারা দেখবেন এবং আমাদের পক্ষ থেকে আমরা আমরা সালমান খান আইছইন, আমরা খুব হ্যাপি। যাই হোক, আপনারা ভালো থাকুন, সুস্থ থাকুন, আমরা বিদায় নিলাম কি? আল্লাহ হাফেজ। ভালো লাগছে রে। ভাই, তুই বিজু আছে না? হয়, হয়। লাইভ আছে? জি, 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 লাইভ। আচ্ছা, আছে। হয়, অবশ্যই শেয়ার দেন যেন আপনারা সবে। এই বেটা। না, না, একটা মিনিট, একটা পয়েন্ট। কে কই গেল বে? কে, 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 কে? ও সালমান খান নি? না, না। কে? ও, আচ্ছা। ভাই, গরিবর কষ্ট দেখা যায় না। আর কষ্ট তুমি না খাইয়া কষ্ট কররায়, আমরা দেখাইরাম। পিয়াজ বলাইয়া। ভাই, কনফিডেন্সর বদলা পিয়াজ বলাইয়া ইচ্ছা করা। লগে দুধ। ক্যামেরাম্যান, কত ক্যামেরাম্যান, দেখো আমরা লাইভো আজকে কত ক্যামেরাম্যান। ইয়া মালিক, ও ভাই চাও। ও ভাই সালমান খান মতো নায়ক হলো কিন্তু ক্যামেরাম্যান। ও দেখো, ও দেখো, ও দেখো, ক্যামেরা। আপনারা মোবাইল দিয়ে তুলি আসি দেখে। ও, ক্যামেরাম্যান বেশি হয়ে গেছেন বা? ক্যামেরাম্যান বেশি হয়ে গেছেন। হ্যাঁ, লও। ইয়া, সব বেজার দেখি, কোনটা বুঝলাম না। ও তো। ও ভাই, তোরা দম লাগো। ইলা সুবে মারলে তো গুলি হয়ে যাব, ফায়ার হয়ে যাব। ভাই, আর অইবো, অইবো, আমি টাকা থেকে বেশি বড়। আল্লাহ বর অনেক ভবিষ্যৎ উজ্জ্বল করুক। আহমেদ শাহিন, thank you, thank you. আরেকটা ডিজাইন করি লাগবা, আরেকটা ডিজাইন লইলা রে বা। আরেকটা ডিজাইন, ও, ঠিক আছে। ও, ডিজাইন হইছে, হইছে। একজন আর একজনের খনির দরকার, ভাইয়া ওলা ধরেন। আর একজন, না, না, ভাইয়া ঠিক আছে, না, আপনারা একজন আর একজনের খনির দরকার। না, আপনি আর চাইবেন। ভাইয়া একটু আগুয়াইন। ও ভাই, আগুয়াও ভাই, তুমি ভিতরে ভাই, ও ভাই। ভাই, একটু আগুয়াইন সামনে। ও ভাই, ঘুরে, ও ভাই, ঘুরে। ও। খালা বায় করউক্কা। একজনে আরকজনর আঁচলো ধরি টান দেও। টান কান্দা যাউক্কা। একজনে আরকজনর আঁচলো ধরো। হয়। উপরে বুঝা দেয়। একজন আরকজনর কোন হেয়ারও টান, হেয়ারও টান, এবার আঁচলো ধরি বলে টান দেও। একজন আঁচলো ধরি টান দেও। ও মামি, তুমি আঁচল ধরো। মুনিয়া ধরো, ভাইও। আম্মা, বাড়ি যাও। তান আম্মারে হকলে প্রতিবন্ধী বানাইলিরা, তান খুব কষ্ট। ই যে অবস্থা, বাদে আপনারা কুস্তি লাগাই দিবা, ই যে বাট করা। ঠিক আছে, ঠিক আছে। বাবা, বাবা। আর মাইতো না, বেদিশা বানাইলিবা তারারে। অইছে, অইছে। খালা, ইবা চাইও না, ইবা চাইও। ওরে, তা না তো। এই, ফোন দিয়াও, ফোন দিয়াও, ফোন তাইনর আতো দিয়াও। কার কাছে দিয়া না মোবাইল? না, না, সামনে দেও, সামনে থাকি দেও। ও, দাও, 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 দাও। আচ্ছা, সেলফি তুলতে পারবা? না, না, তারা যাচ্ছে তো, তারা যাচ্ছে। ওই, অনাউকা। ইলা নাই, না, অনাউকা। ও ভাই, ও ভাই, ও ভাই।